YouTube မဟာ channel မှာတင်ဆက်ထားသောဗီဒီယိုဇာတ်ကားတစ်ခုလုံးကိုဖြစ်စေတစိုက်တည်တာကိုဖြစ်စေကူယူခြင်းအခွေပွားခြင်းနဲ့မြည်သည့် social media ပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအမှုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးအနက်တားမြစ်ထားပါရခင်ဗျာကူယူဖော်ပြခဲ့ပါကစက်သွယ်ရေးဥပဒေပုံမှ66ကြောင်းခန့်ငယ်အရာဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှ33ခါခွေအရာဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်သုံးနှစ်ထပ်မပေါ်သောထောင်ဒဏ်နှင့်ငွေဒဏ်သိန်း30နှစ်ရက်လုံးဖြင့်ကျတင်နိုင်ကြောင်းအတိပေးအပ်ပါရခင်ဗျာ။ဘူးဝင်းကြံနေတယ်ဖတ်ရတယ်ကွာ။ငါတို့နိုင်ငံကဗုဒ္ဓသာသနာနိုင်ငံဟုတ်ရဲ့လားတော့စိတ်ထဲမှာတန်တရားဝင်။အေးကွာ။ဘူးဝင်းကြံနေဆောင်မျက်နှာတိုင်းလို့လို့တတ်တာဖြတ်တာလူရတာခိုးမှုမရင်းကိုအလုံးစုံပါပဲကွာ။ဘူးဒီဘာလို့များဗုဒ္ဓလောဘစိတ်တွေလွန်ကဲနေကြလဲမသိဘူး။တခုတော့ရှိတယ်ကွာ။လူသားချင်းချင်းတက်ဖြတ်တယ်ဆိုတာတော်တော်ကိုရုပ်ဆိုးကြည့်တယ်နဲ့လို့တခုပဲ။ဒါမှလူတယောက်နေနဲ့ကွာ။လူတက်ဖြတ်ဖို့ဆိုတော့လက်တွေ့လုံးမှုတကယ်လွဲမှာမဟုတ်ဘူးတော်တော်ကိုနာကြီးမှလာလူတက်ကြတာပါဘယ်တော့ပဲနူးညံ့သိမ်မွေးတဲ့လူဖြစ်နေပြလေသေးရောနာကြီးလာပြီးတော့တကယ်တော့လက်ကိုယ်ထဲကောင်ကလဲစဲစားရှိရဆိုလို့တော့ရပြောမနေနဲ့လူတက်ဖို့ဝင်လေးမှမဟုတ်ဘူးဒီမှုပဲကြည့်ကွာတီတော့အလူကတက်တက်လူကိုတက်တက်အမှုစီမီထောင်ချောက်အောင်လုပ်ခဲ့တာတဲ့အဲ့ဒါကြောင့်လည်းထောင်းလို့လို့ချင်မတွေ့တွေ့အောင်ရှာယူတက်တယ်ဆိုပဲไปไปไปกูระมาเนี่ยหรอโอ้ยโอ้ยซะๆอ่ะเนี่ยโหลูกเนี่ยละสงสารว่ะดิသူပုံစံဘယ်လိုလဲသူပုံစံကအရင်မောင်းတော့အငယ်ဟုတ်လောက်ပဲအသားရောခလက်လက်သမင်ရတော့မထောင်မလဲပုံစံသူ့ကိုကြည့်ရတာအငယ်နဲ့အရေးကြီးတွေ့ကြုံမှုရတယ်ကကျွန်တော်ဒီကနေစောင့်မလို့ပြောအောင်မရဘူးသူမျိုးတွေကိုလိုက်ချလာအောင်ပဲတဲ့မတွေ့လို့ရင်ဒီကနောက်တော့ပြန်လာမှာလို့ပြောပါဟိုသူနာမည်ရောပြောသွားသေးလားကျွန်တော်မေးသေးရတယ်ဒါမဲ့သူမပြောပါဘူးဒီကဘက်ဆက်ဆက်ပြန်လာခဲ့မယ်ခက်တယ်လေးလေးပြောပါဟုတ်အဲ့ဒီကနေမဆောက်တော့ဘူး။အေးမဆောက်တော့ဘူးကွာ။ငါလိုက်ရှာလိုက်အောင်မသူ့ပြောတယ်ကွာ။ဟုတ်ကဲ့ဟုတ်ကဲ့။ဖိုင်ဆူ။ညစ်ဘူး။ဒီကောင်ကဖြစ်လို့ပြောင်းကြောင်းနေရတာ။ဒါဆိုတိုင်းဒီရားမှာဒုက္ခပင်လဲဝိနေရမှာဖြစ်ဖို့ဖြစ်ဖို့ဒီကောင်ငါ့ကိုချေရခံပြီးသွားပြီ။ရတယ်ဒီပိုင်ဆိုဟာမင်းမင်းငါ့ကိုရှာနိုင်မလား။ငါကပဲမင်းကိုရှောင်နိုင်မလားဆိုတာစိတ်လိုက်။စိတ်လိုက်ဆောင်တော့ပိုင်ဆိုဟာပါရှင်ကျေးဇူးတင်ပါတယ်။ကဲပါဇက်ကရွေးကျေးဇူးတင်လည်းပြောနေတယ်နော်။ဒါအသက်အနေနဲ့နီးတဲ့ကိစ္စ။သူ့ကျေးဇူးတင်လို့ဆိုရင်တခုပြီးတော့တုံ့ပြန်လိုက်ပြီ။အေးဟုတ်တာပဲ။ဒီဟာကိုကျန်တာမပိုင်ဆိုးပါ။အော်ဟုတ်ကိုပိုင်ဆိုးဒီမှာကျေးဇူးတင်နေနေလေရှင်တို့တခုမှကြည့်ချင်တယ်။
อ๋อชาวอะไรกันเคสอะไรไม่ใช่ป่าวฉันเอาเลยเรื่องมาเช่นอะไรเคสอะไรที่คุ้นชินอะยินดีเลยว่าอ๋อนอกจากมาไปไล่สามไปเลยช่วยมาทำอะไรไหมอ๋อนอกจากมาแบบนั้นจากมาทำมาตีอะเช่นเป็นมาเนี่ยส่วนแล้วจะมาเรื่องมาตีจะมาเรื่องเป็นมาเนี่ยส่วนแล้วเช่นตีอยู่จะมาส่วนเรื่องเคสอะไรอ๋ออ่ะส่วนแล้วที่เราบอกละโอ้ขณะเราเช่นแบบนี้อะจะนอกเพื่อการอะไรเลยเพื่อไหนมาส่วนบ่อ๋อโอเคโอ้จะมาว่าสิบวันได้ก็ตัวจะจ้างอยู่
ฮะอ๋ออ๋อจะต้องมาสู่จูบยอดเนาะกูช้างลุยอ่ะนี่ผมไม่พันชอบยอดเนี่ยกูไปสู้แล้วก็ซ่าอ่ะเนาะอ๋อกูไปสู้ดาซันนาชิเมจูเลยจ้าออกนานเลยไปโอเคว่ะจนเราเลยนานเลยจะมาเลยจูซาพี่รออย่าออกนานเลยนะครับโอเควะเอาแต่แค่รู้เลยไอ้มามีรูปกูช้าลุไม่ได้อยู่สู้เลยไม่รู้มีรูปยังอ๋อตามเลยตามเลยจะมาเนี่ยมาเชื่อว่า ตัวนั้นไม่เอาตันตันทำไมจะมาเราไม่ปลุกเลยตัวนั้นไม่เอาสร้างติดอีกอ่ะโอเคป่ะเรื่องอะไรวันต่อวันเลยแค่อาสาจะเราคุยอยู่บ้างเราไม่ใช่ต้องทำอะไรบ้างลูเรียนเนี่ยแม่นาจีอ่ะเห็นแบบว่ามาแล้วต้องยอมมาแล้วตอนแรกแปลไม่เชื่อเลยตู้เป็นลูกสาวมาแล้วไม่เอาไม่หูตายไม่ได้ไม่เชื่อเราตัว เอาเดี๋ยวเช้าเดี๋ยวดีฮะได้ใช่ไหมได้ใช่ไหมเฮ้ยแล้วก็ขึ้นอะไรตัวอะไรวิวสิมาเราเลิกเฉลียวเลยอะกูในตัวอย่างตัวสร้างขายท้าโอ้ยอะไรเนี่ยเราเวียนใจมีพี่เราเต้นโดดเด่นเราเฉลียวขึ้นอะไรบ่อย่างเนี่ยเขาจะไปกูเย่เป็นแม่บุเวรวัดที่เราจะมาเลยอะกูว่าเราเฉลียวไหมฮะกูส่งเพื่อนมาบ่อโอ้ยนี่อะไรที่เช่นนี้เราเฉลียวตัวมาสุดเดียวเคยจ้างนี่รู้ไหมล่ะ ไอ้ตัวนี้บุญเบี้ยวมาเปล่ากูเย่กูว่าเราเชื่อสอกูว่าส่งเพื่อนมาที่กาเมลีแค่พี่เบี้ยวอาสุดเลยจงกันอะไรเหรอเนาะโอเคเมียกูสิมาเราเชื่อหรอกเหรอเข้าไปเสียเมียเลยกว่าอารมณ์เขาเสียไม่รู้บ้าบูกูรู้ข่อยนอนเราบ้าบีแต่เนี่ยเมียเนี่ยไม่ดูเลยแต่เนี่ยไม่ตั้งหรอตั้งเลยเข้าไปเมียกูอยากจะสั่งมาเราเชื่อในสิ่งนั้นแต่สั่งในประเดี๋ยวเมียไปเราพูดเลยไปเราได้ไหม ฉันน้องพามาไม่รู้บ่พามาเลยไม่รู้ได้บ่ฮะเมียพามาเลยไม่รู้บ่พามาเลยไม่รู้ได้ไปเนี่ยบาปีรู้เต็มสมาร์ทรู้ทุกอย่างอะไรฉันน้องไม่รู้หรอกอ่ะฮะโอเคเมียบาปีรู้หรือไม่ฉันน้องมาอามีดูตาดูเบื่อชีวะเลยเมียนี่มันก็รู้สิเมียไม่รู้ไอ้ตัวอามีเสือบุรุษฉันน้องไม่รู้เลยก็ ไอ้หอบีอะไรสุดลูกเชี่ยเมย์เมย์ใช่ไหมกองเราไม่พาเราฉันต้องจ้องเดี๋ยวมาเลยคุณผัวฉันต้องจ้องเท่าไหร่บ้างยังไงเธอสาวคนนี้อยากพูดยี่จิ๋วบ้างมาดูที่สั่งลูกสาวยังเป็นแม่เนี่ย ถ้าอยากพูดอะไรเนี่ยจะต้องเป็นแบบนั้นหรือพี่รอนอันนี้แหละแล้วจะแก้ปัญหาไม่ใช่หรอมันจะเช่นเราพมาอะไรพี่สุรานเนี่ยอาชีพมีที่ใครมูเดนเชื่อตอนไหนไม่รู้ไหนมาจะนอนอยู่จ้าบ้างจะนอนเร็วไหนมาตรงนี้อยู่จ้าเร็วไหนจะนอนเร็วไหนมาพี่เก่ามาเลยแล้วใครมาไม่ใช่หรอที่มาตีหาบุคคลเดียวตีหาแทนตีพี่เราไม่รู้ได้ตัวบุคคล มาเล่าเดี๋ยวดูแท้เล่าเชื่อสิไม่เชื่อตัวมาแค่สองแต่คุณรู้ไหมอ่ะเล่าเชื่อการยิงจูซ่าเจนได้เชื่อตัวสุดว่าต้องมาจับไว้ไม่เล่าเชื่อได้สิลูเล่าเองเล่าเองนั่นเป็นพี่ตีลาบีไอตีเล่ตีลูเล่เล่าไม่สวยไม่ใช่สุดสักอ่ะไม่มาเป็นพี่ในสิ่งเดียวมาบอกอ่ะที่โลกอ่ะยังฟังไม่ได้แค่หัวเว้ย ตัวบ้าเวียใส่มาไปรู้ได้ทำไปเลยเนาะโอเคจริงๆดีนะกูจะนำไปดูว่า
好，我拜托。起码结束这门里呢，先我就困难解决了。啊！ที่ตั้งก็ตัวเนี่ยมีมาเลยฉันเอาเนี่ยตีเราตัวไม่เชื่อรู้ไปที่ไหนบ้างไม่เชื่อรู้ได้ใช่ไหมอ๋อจะมาดูสีลาล่ะตาเก๋ช่วยหาดาวหน่อยดิเอ๊ะช่วยมาช่วยเลยโอ้ยนี่อะไรกูมาช่างเนี่ยตั้งก็ได้ไปเนี่ยมันเองโอเคดิเนี่ยไม่โอเคสักหรอกกูว่าพี่พี่อะไรสิพี่โอเคดิพี่โอเคสักเลยกูว่าพี่โอเคเลยนี่อะไรกูเนี่ยสบายสุดเลยว่าพี่สักเลยอ๋อไอ้ตีบีง่ะตีบีซอยเนาะแล้วพี่อ่ะจ้วยสรแล้วจะมาไม่มีหรอวะแกไม่มีดีล่ะเสียรออุบกอ่ะนำมารอเมนูเปียวตัวไปเปียวรอเว้ยแกเมนูตู่จ้วยชีสลายเด้อแกๆๆๆเขาจะซ้นเลยอะตะไสนายอยู่จ๋ามั้ยก้าวๆเลยสบายแล้วมาเนี่ย300จ้ะแจ้งกันมาซะเนาะอย่าแม้ยาก็ไม่ยาสิยาอ๋อกูไม่ชอบยาหมอบาบูกูมานี่กูเนี่ยหมดแล้วกูรอคงเส้นนี่จะค่อยๆมาซะรู้สิอะแจ้งซะอ่ะไอ้เจ้าไม่ดีไปอ่ะรู้แล้วเออกูฟอลลูแล้วกว่ากูไปมาหันไปกูไปซื้อเหรอมาแล้วเออยาว่ะดิจอเลยฟอลลูแล้วไปต่อเลยนะทีนี้อ่ะมาอยู่ว่ะมาซะเลยสิมาตั้งอยู่เฮ้ยดีว่าพาต้องมาชิเลยไปเลยไม่ต้องยิ่งเดี๋ยวโดนเบี้ยเลยไปย้อนมาไม่ได้เลยจนเราโอ้โหนกจูนเลยหรือเปล่าไม่เนาะเซ็มซะว่าเนาะซอยซอยน้องมาเนาะเฮ้ยดีว่าพาเราต้องไปเฮ้ยย白素，呀，现在爸爸老觉得你表你啊嘞，表你表，亲戚没得好表过，爸留着啊嘞，接下来好大了。好久啊，表好久。嗯，三爷到云南，到去李伯爷，你去问家了，喏。嗯，怎么又到我这了嘛？你给我带一个光女吧。哦。ตัวเลยไปยืมมากูไปเบียวอะบ่ฮู้เนาะจม้ารู้ตองยอกออจอนล่ะนี่มึงรู้แค่ช่างๆกวนตัวจ้ะไอ้กูยอเบียวนี่เนาะดิไปช่างๆเบียวนี่มาแล้วแกกูไปสุจม้ารู้ตองยอกอ่ะจม้ารู้จะปัญญาอีกทีนึงเบียวพี่กูไปช่วยจ้ะเหรอจนรอเหรอจนเซเนออกในเฉยมาจนเนี่ยพอมาพี่เฉยเนี่ยตีพี่รออึดอึดอยู่นี่อ๋อแล้วจนตะกุตุไม่ทันได้แกบ่ကျွန်တော် GDC ပဲတက်ခဲ့ရတာ GDC ကနေပြီးတော့ဒီပလိုမာတခုရထားတယ်ပေါ့ဟာအဲ့ထမင်းစားလက်မှတ်ပဲအရင်တမှုရှိပါတယ်နော်ကျွန်မတို့တော့တော့ဒါလေးဝဲရပြီးအလောက်ကဘယ်မှနေမှမသိပါဘူးဟုတ်ပါကျွန်မတို့ကဘီကွန်ဆိုတော့ဝဲရပြီးလို့ရှင်ဘာမော်ကွန်တင်ပြီးလို့ရှင်ဟာရီယာဘီကွန်မာရှင်ဆိုအဲ့လိုရအောင်ပဲပုံမဲ့အဲ့လိုတော့လည်းမဟုတ်ပါဘူးဗျာပညာရတခုကိုထမင်းစားလက်မှတ်နဲ့ချိန်ထိုးတာလည်းစားလို့ရှင်အသိပညာတခုနဲ့တန်ဖိုးထားတာပုံပြီးကောင်းပါတယ်ကျွန်တော်ကလေတက္ကသိုလ်ပညာရေးဆိုရင်တိတ်ကိုလေးစားပြီးတော့အားကြရတာပြကျွန်တော်ရဲ့ဘဝကြောင့်သာကျွန်တော်ကတက္ကသိုလ်မတက်နိုင်ခဲ့တာတက္ကသိုလ်ကျောင်းသားကျောင်းသူတွေရေးဆိုရင်ဟိုစိတ်ထရနေအလိုလိုလေးစားနေတာအေးလေးစားမှုကိုငါကိုယ်တော်နဲ့အသိမှတ်ပြု
เอ้ยเลยซ่าอีเลยงาเปลี่ยนช่องอยู่ได้สภาพต้องเปลี่ยนโชว์คุณว่าเข้าล่ะพี่ไปโชว์อ้าหน่อยก่อนอะไรอ่ะลูกก็ซื้อนี่ล่ะจะเอาแล้วเปลี่ยวอะไรอ๋อแต่กูก็ไม่ได้ซื้ออ่ะกูแหละครับเดี๋ยวกูโหบาไม่รู้เลยเว้ย อันนั้นเนี่ยวายอ่ะหมอตาเป็ดนี่รู้แหละอะล่ะอภิเนี่ยกูตั้งเลยหนูตั้วเป็ดนี่แหละโหอ๋อพี่อ๋อพี่อ๋อกวางจ๋อไอ้ล่ะตั้วดีแหละฮะล่ะอีบ่ได้เลยตะลงนี่ไอ้พ่นตินน่ะไปซะอเส้นไม่เกลือแหละอะล่ะกูโหลาเปียวตั้วอ่ะอ๋าบ่รู้อเส้นไม่เปียมาแหละไอ้ตินน่ะมากูโหลไปท่าได้ซี้อ่ะอเมียซ้อมแหละนี่ซะหมองอะสู้ไอ้ตินน่ะบ่ตั้วอยากตั้วล่ะบ่รู้ซี้อ่ะมาแหละกูเหรอโหลุยงหมายอู้ซ้อมเลยบ
ไปแล้วตัวยาตัวอะไรเลยอะไรเอาไปกวางจอยยังไม่จริงมันแอบเช่นเนี้ยตู้ถ้ากับแมนเนจเจอร์เนี่ยตั้งแต่พูดอย่าเป้ามีคนใหญ่ตัวละอะไรอ้าวตั้งแต่แม่กูมาเดียร์เล่าด่าไปกว่าเข้าใจกูกวางจอยเลยเปลี่ยวเลยตัวแล้วถ้าแมนเนจเซ็นไม่ใช่อะไรตู้ถ้ากับแมนเนจเจอร์อารมณ์เป้ามีเล่าตัวสอตู้เล่าไปไม่จริงมันแอบเช่นเนี้ยโอ้พูดติดติดชัดๆติดใจในส่วนเนาะกวางจอยอยู่กูตัวตัวเลยเนาะไม่ยากมาติชาไม่ติชาสงสัยมีที
ไอ้เส้นมาอาจารย์ไม่เอาดีอยู่สุดเลยใช่ไอ้ยาเยอะเด็ดเส้นเด็กผู้ชายกูใช่ไอ้เส้นที่อยู่กูตายมาเส้นชอบไล่ปลาเราคุยเส้นเท่ามาเลยติดลงเนี่ยชิ้นนี้ดีอะเว้ยน้าต้องเลี้ยงเราที่เราวิ่งเราล้มเจ้าเราเปล่าเฮ้ยอากูแค่มีนี่ละไอ้เดียนเราไม่ยาลูกล้มเจ้ามาสู้ลูกไม่หูไอ้มาเดียนเราได้กี่สาวกูไม่จีนน่ะมาเดียนเราได้ที่จะเรื่องสุดเลยใช่กูรู้มาเชียนสายพี่เราพี่เชียนมาตาวันสี่เลย ไอ้มาเดียนเราเอาตัวพี่เราขังห้องขังไรลูกเชนกูรู้ว่าลูกบ้าตัวมีพี่ตัวอยู่เออเราไม่พี่ผู้ที่เกี่ยวกับเตช่าส่งเสียงพี่เราแต่งงูตายฮะเนี่ยคือจีฮะทำยูกันเนาะมันน่าบ้างานนี่โอลาพอฮะเนี่ยคือจีฮะลูกสาวเออเนี่ยเป็นงาอยู่ดี ไปแล้วมันจะกลับมาที่นี่มันไม่ดีหรอกแล้วพี่ชายเสียมันดีเลยดีเลยนี่นะใช่ไหมกี่สาวช้าหัวไม่เชื่อตัวไอ้สุราไม่เชื่อตัวไอ้สุราอะไรเลยไม่กี่สาวเส้นเหมือนกันเดี๋ยวเราคุยกันหน่อยนะเฮ้ยพี่บอกไม่เอาเส้นกูบอกกูบอกว่าดูที่เนี่ยดูเนี่ยเว้ยเนี่ยผิวเลยง่าผิวดูแบบตะโบท่าแบบนี้ค่ะ เพราะมันไม่มาอากูเลยมาเลยไม่ชิวตัวนี่ผิวง่าผิวตะโบท่าหน้าโบค่ะกูไปสู้อะไรไปยังไงมาเลยฉันเอาวันอะไรลูกเชนเลยตัวจะไม่ชิวเลยแต่เอาเสื้อผ้ามาคือมาเที่ยวเนี่ยมาตัวเล็กๆตัวบ่ ฉันนอนแล้วมันใช่ผู้สวยฉันนอนแล้วก็มาแล้วก็ไม่บอกพี่มันเลยเปล่าอะไรจ้าเลยกูไปสู้ตัวน้ำจ๋าบ้างที่พี่ว่ามาเปล่าเนาะโอ้ไม่ใช่พวกน้ำจ๋าไปพี่ที่พี่ทำไปพี่จะบอกฉันเอาที่เจ้าเนี่ยพาพี่ลงลาลานี่อะไรเนี่ยสัวลีเลยฉันเอาเสื้อผ้าจีนแค่จะเปล่าเลยจะมาน้ำจ๋าบ้าง ฉันนอนตั้งนานแล้วเทียฉันนอนพี่สองวันแล้วฉันนอนพี่แบบมาสิบวันตาเจนี่เลยเดียวมาไม่ชิวฉันนอนมีแบบมาสิบวันตาเจนี่ชิบเลยฉันนอนตามพี่เนี่ยกูเพี้ยทางแกจ้าฉันนอนมีอาฉันนอนว่ามาแค่เคยเรียนในนั้นเนี่ยมามาแบบมากลับไปสักสองปีเนี่ย ฉันเอาเสียงเอาเนาะสมุดตะกุดตะปูอันแบบนี้ไปไหมฉันเอาเงี้ยชีเนียฉันเอาชีดีสีแบบแดงเงี้ยฉันเอาชีดีสีมาจ้องพี่ตัวนี้เฉยฉันเอาเงี้ยสู้ตัวเงี้ยฉันเอาว่าสิ่งที่ตาเจนี่เดียวมาไม่ใช่แต่พาดสู้เพราะว่าเนี่ยมีบางแม่ตะกอนเจ้าเพราะว่าแทบไม่ต้องเช่าเงี้ย Jangan buat masih mesti nyumbang sih.
ောင်းတမလည်းတရားမှာဒီကြားထဲမှာကျွန်တော်ကဆင်းရဲတော့အပေါင်းတင်လည်းတရားမှာမရှိဘူးပေါ့ဗျာမချေရင်လည်းမရှိဘူးကျွန်တော်နေရာမခဏတော့ဝင်ပြီးတော့ခံစားရှိပါကျွန်တော်ဘယ်လိုမျိုးဖြတ်သန်းခဲ့ရတယ်ဆိုတော့ကျွန်တော်ကိုချင်းစာပေးနိုင်ပါလားအဲ့လိုအခြေအနေမျိုးမှာမျှော်လင့်နဲ့တွေ့ပြရတဲ့မက်ချယ်ရီနဲ့မက်ရှေဘုတ်ကိုကျွန်တော်ခင်မင်းမွေးလေးများရမလားဆိုပြီးတော့အကြောင်းလေးကိုထားလာတယ်။တက်တဲ့ဆိုင်ဆိုင်တွေ့ခဲ့တဲ့ကိုပိုင်ဆိုးကိုလည်းကျွန်မတို့ကခင်ပါတယ်။နောက်တာပြောင်းလာတော့ကျွန်မအချင်းပါနေလား။ဟုတ်ပါတယ်ကိုပိုင်ဆိုးရဲ့။မက်ရှေဘုတ်ကအဲ့လိုပဲနောက်ကျလို့ပါ။ကိုပိုင်ဆိုးရဲ့ဘဝအကြောင်းကိုအခုလိုပြပြစုံစုံပြပြတော့ချယ်ရွေတိရတာပေါ့ချယ်ရွေဘဝလည်းတကောင်ချက်မဟုတ်ဘူးဆိုပေမဲ့မိတောင်ရနေရပါချယ်ရွေမမေကချယ်ရွေငငယ်လေးကဆုံးသွားတယ်ချယ်ရွေမှလည်းမွေးချင်းမောင်တမတရားမှမရှိဘူးမိကချယ်ရွေကိုအရန်ချစ်တယ်ဆိုပေမဲ့တနေ့လုံးသူ့လုပ်တင်နေပဲရှုံနေတာဒါပေမဲ့ချယ်ရွေမှအခုတော့တငယ်ချင်းနေရှိတာတော်သေးရပါဘောကိုပိုင်ဆွေအမလေးဟဲ့အဲ့လောက်တောင်ပဲနှစ်ယောက်လုံးဆွေမျိုးရှာနေကြလားအဲ့ဆိုငါမျှပေးချင်ပါတယ်ဟိုငါမှလေမောင်နှမ၈ယောက်တောင်ရှိတယ်အဖေဘက်ကမောင်နှမ၄ယောက်အမေဘက်ကမောင်နှမ၃ယောက်မောင်နှမဝန်ခွဲတွေကအလုံးပေါင်း23ယောက်ကဲဘလောက်လိုချင်냐ပြောတော်ပါပြီမိရွှေဘောရဲ့နှစ်တယောက်ထဲနေငါလက်လန်နေရနှစ်တဆွေလုံးတစ်မျိုးလုံးဆိုလေငါယူသွားလိုက်တယ်တိလားအကိုကိုကဘာလဲ။ကျောင်းပြန်ရှိတယ်။ဟာ။ဘာလဲ။နင်းမင်းလာဆောင်တော့ပါလား။အဲ့ဒါဆိုလည်းပြောတော့သရိုးသားရလေးပဲလုပ်ပေးမှာ။မဟုတ်ပါဘူး။အကိုကလည်းအကိုသရိုးသားရံမလုပ်ခိုင်းပါဘူးဝင်းမင်းလာဆောင်။အဲ့ဒါငါဘာလုပ်ပေးရမလဲ။အကိုကလက်ဖက်ပစ္စည်းအမှတ်တက်လို့လုပ်ခိုင်းမှာ။တီဗီတီဗီ။ကလေးအနီတို့နိုးဘူးတို့အဲ့ဒါတွေငါအမှတ်ပေးရမယ်ပေါ့။အကိုနော်တော်ပြီဝင်းမင်းလာတယ်မပြောတော့ပါလား။ငါအလကားစတာပါ။ဟာ။ဟာဘာဝေးလာထိုင်လာကဲပြုံးတော့ညရဲ့မင်းလာပြန်သွားတယ်ဩဟိုတခါတင်နာကိစ္စလေးအကိုအထက်ကိုတိုင်လိုက်တာအဲ့ဒါအထက်ကစင်းစစ်တော့အကိုရဲ့တိုင်စာမှန်နေလို့တဲ့အဲ့ဒါတင်နာအဖွဲ့တွေရောတစ္ဆက်မန်နေဂျာကွာယာရူကချလိုက်ပြီတဲ့ပြီးတော့လေဥဆောင်ရဲ့တစ်လုံးတွေကိုပြန်သိမ်းပြီးတော့ဈေးမြင့်ဆုံးပေးတဲ့အကိုခွင့်ပြုချက်ပေးလိုက်ပြီတဲ့ဟိုဝေးนี่ได้ยาเหรอหาตีจาบาเรโกเยโกอองจอยโกไรพ้องเสร็จเปียวล่ะอกูโกอองจอยเรามาแมเนเจอร์ตาวินอยู่ท่าเลยแหละอะอกูตู้เสร็จตวยละเนาะอ้าวสุดแล้วเสร็จตวยมาบ่กว่าดาตะเกะมิงลาตะเด้นเบ้กูซ้อเลยเนาะลีอนาบ่ดุจะตะลูลีสะสะขานานี่ร้องมาเลยตีล่ะกูทุกข์เหมียบะซันนายောက်ขานี่มาอสาวปุ๊ชะขันละยาตะลูမျိုးลีวีรอยันวันตาละโกเยถ้ามาไอ้ลูยี่แม่มาอ่ะมาตูโกจิ้นซาตะมาลีစေရနာကလည်းကာမောတပီးရဲ့သူစေရနာသူ့အချိုးပေးသွားတာလေစေရနာဆိုတော့အချိုးပေးလဲဆိုတာဟောပဲဒီကိစ္စနဲ့ပတ်သက်ပြီးတော့ဦးစိုးလည်းတော့ကျွန်တော်ကမှအညိုတီထားမှတေးကြတယ်အဝေးနင်းနေရပါစိတ်ကောင်းလေးထားလိုက်ပါကွာကိုစိတ်ကောင်းထားလို့ရှင်ဘသူကမှကိုယ်လာပြီးတော့ဖြစ်စီလို့မရပါဘူးဟုတ်ပါရဲ့မဟုတ်ကျွန်တော်အားလေးလေသမားအဒီဝါလုပ်ကိုလုပ်ပြီးတော့ထမင်းချမ်းကိုရက်ခက်ပြီးတော့စားကျင်နေပါောင်းလေမတမာတဲ့နေတဲ့နေနဲ့တော့စီဦးထောက်ပတ်စားကျင်ဟုတ်ပါတယ်မောင်မွေလေးပစ္စည်းတစ်ခုကိုလို့ထိုက်တိုက်တန်တန်အရင်နေ့တော့ကိုကပေးရမှာပေါ့အဲ့ဒီအရင်နေ့ကိုထိုက်တိုက်တန်တန်မပေးရင်ခိုးရမြောက်တယ်ကွာဟုတ်အကိုပြောစရာကျန်သေးတယ်အကိုတငယ်ချင်းကိုပြေဆောင်ကကားကိစ္စဖုန်းဆက်တယ်အဲ့ဒါသူ့ကိုပြန်ဆက်ပေးပါတဲ့ဩအေးဟုတ်သားပဲအလုပ်ကစားရနည်းနည်းများလာတော့လေကိုတော်တည်သွားအဆင်ပြေအောင်ဈေးသက်သာတဲ့ကားလေးစီးပွားထားလိုက်ရင်ကောင်းမလားလို့ဟာသူဆက်သက်သာအေးကောင်းဘူးအခုပြန်ဆက်သွားလိုက်မယ်နော်ဟုတ်ကဲ့ကကြွားလာမဟုတ်ပါဘူးမဆက်သေးဘူး။အလုပ်တော့အစီအပြောင်ဆိုပြောလေရှင်းစုမဲ့စုတွေနဲ့မင်းဲကိုဝယ်ထား။ဟုတ်ပါ
阿姐，你老家搞哪一点不是那个？阿姐呀，哦，送点苦逼的，真的我抓了他。啊，郭万寿啊嘞，今晚也吃毒素了，先给我查病哦。郭万寿心太烦了，现在俺们表奶哦，今晚谁做？来干啥了？郭万寿，今晚嘞，郭万寿搞哪一点呀？阿姐，阿姐，你干啥嘞？你干啥？ 大爷来着，你还真的不讲那边了。可别说哦，不如看啥？这老人把钱一路忙嘞，你现在嘛，今天的路看啥的呀？哦，哎，今天比的谁给你那里？那钱有这种啥的，不能标着。这可能啦，嗯，他说的是。 表姐那啥个也对不哦，你说嘛？我今朝话嘞，不瞒你来表姐了嘛。哦，但咩今朝表姐那啥个也，俺那瞧个，我这款呢，说路线嘞，你说嘛吧？今朝表肯比不来。啥人家也没表呢咯？钱呀，就表给你的啦。谁家嘛没钱的？ 我今朝表里的一千嘛，没钱的剩下多少是多少钱，他妈什么表嘛？刚没领，他说你表。嗯，今朝表来是讲，一定有马路个，今朝没表钱嘛？啊，你有钱没有钱啊？没钱的都来送票都不要玩的，太没领。今朝我表面是讲的呀，今朝现在你表这个表面是讲的嘛？没钱。 郭万寿，现在衣裳不能要脱了。嗯，这样不能脱。衣裳这个我不要了。这个我不要了。哎呀，穿得多。不要嘞。哦，他们去吧。哦。 จันโอจันโอเสกมุสุมาเนาะโอจันโอพี่แม่สกายมาเลยลีอามาอยู่ในบ้านลูกเชนจันโอคนรู้บีมาลูกจันโอจูบีก็ตามมาทับไปคุณพี่แม่สกายเลยลีจันโอพี่รู้มากูเสบีมีอดีตมาช้าในน้องดูจันโอพี่มาบ้างจันโอเชื่อ กูไปสู้จ้ะเชอรี่อ่ะกูไปสู้กันเนี่ยพาพี่ไปยาเลยดีละเชอรี่แบบก็กูไปสู้คุยเป็นเนี่ยหรือว่ามาเชิญไล่ปานเนาะสาวๆหนูเดียวกับเชอรี่อ่ะเจ้านายเราเชิญหนูเชอรี่อ่ะกูไปสู้กันเนี่ยไล่หลังเนี่ยละบ้าง เขาบอกเลยเชื่อเลยว่าจันทร์นั้นไอ้กิ๊กสาวเชื่อไม่บาร์เลยว่าจันทร์นั้นเลยเชื่อว่าคนยี่เดียวจันทร์นั้นตัวมันอยู่เนี่ยจันทร์นั้นที่สุดท้ายก็ทำเขาเบาจันทร์นั้นเชื่อเลยสิ่งสุดท้ายสุดท้ายจันทร์นั้นที่เขาสั่งไปเยอะมากเชื่อเลยโอ้น่ากลัวเลยเพื่อนเยอะมากแม่ดูจันทร์นั้นเอาใจตัวมาสู้ลูซูไม่ไปรอเปียกเปียกไล่ยาละมาโอ้ปีรอปีนี้แบบเป็นอะไรกันบ้างจันทร์นั้น เชอรี่สิโอเคลูเมนูลาเลนี่ลาลูเลยจันทร์เสบียวแฮมซองจันทร์เอาเชอรี่ไม่ได้ไม่ว่าลูเชอรี่จันทร์เชอรี่อยู่เชลูเชอรี่สิโอลาเนี่ยละวะที่เจ้าเห็นสันเนี่ยจันทร์เอาวะมาเชอรี่เนี่ยดูดออกมาจีนูปีดีเลยพี่พี่ส่งตัวเลยสุดท้ายแค่สามเจ็ดดูจันทร์แค่สามเด็กแค่ละ
ไปส่วนใหญ่บอกว่าที่เจ็ดสันอะไรเด้งเชื่อปะก้าไปส่วนพี่เพียงไปยังไม่พอฮะโอ้ไม่เอาเฉยเลยจันโอ้ไอ้ลูกตัวพี่เลยจันโอ้สูบกันไม่เอาเฉยเลยจันโอ้เส้นตาบ้าเฉยเลยจันโอ้ส่งเพียงลงยาบ้าเลยพี่เอาเลยจันโอ้มาเฉยเลยไม่เจ็ดเลยเฉยเลยสิลูกฉันนะจันโอ้ผมไม่รู้เนี่ยพี่ว่าจันโอ้โจ้ซาพี่รู้เพียงมาบ้าเฉยเลยอยากเล่นอะไรเนี่ยเฉยตัวกลางเดียวพี่หลานเดียวที่กูจันโอ้โจ้ซามาบ้ากูจันโอ้จันโอ้
แล้วน่ะสามอย่างไปเลยสิบาทจนว่าเนี่ยเหมียวลิ้นเสร็จเดียวตะนี้นี่มาตีรอตีไหนเนี่ยมะล่ะเองกูไปซื้อเนี่ยสกายอ่ะเส้นนั้นสิบาทแล้วขันไหนแล้วไปแต่ใบแม่กูไปซื้อดีสกายไม่ได้มาเฉยแบบมาอัจฉริยะไม่ชื่อหรอกกูไปซื้อไม่ได้น่ะบ่ ซ้อซ้ออ่ะหนูซ้อโลชินนี่โหเชอรี่อ่ะอภิเษกไม่เป้อซ้อโลชินโหเชอรี่โหอะเต็นผ่านแน่มั้ยซ้อโลเชอรี่อ่ะพี่เปลี่ยนไม่ได้อ่ะไอ้บาเชียฮะกูไปซ้อเหยซ้อน่ะไม่ซ้อบ่าเนี่ยเชอรี่อ่ะสกาซ้ออ่ะหน้าถอดมาโอ้ไอ้หลัวเชอรี่ชื่ออ่ะอภิเษกเต็นไล่ตามเลยไอ้เฉยมากูไปซ้ออ่ะก้านเนี่ยหยอดไล่ไอ้หลัวมีกูไปซ้อประตูเลยเชอรี่อ่ะฉิดตูไล่ ไอ้หยองเชยอย่างสิ่งนี้เนี่ยเข้าใจหรือเปล่าไอ้หยองอ้าจังเลยเชยอย่างยุ่งที่สุดอ่ะกูไปสู้กันเนี่ยกูหลุดไล่ละเชยโอ้อะไรสู้อะไรหรออ๋อไอ้หยองไอ้เจ้าก็เชยอยู่ในบุญนะสารลูกกูไปสู้หน่อยไล่ละแกอะไรอ๋อกูดีเอาดอกกูไปสู้เชยอยู่ในบุญนะสารลูกนี่แกไอ้หยอง ใช่ประตูนอกไหลตัวไอ้กำมันเลยไม่ตีวู้ไล่ฉลายเอาไหมเอาเราผ่านเฉยๆได้ไหมมาเนี่ยประตูนอกมาผ่านได้บ้างเนี่ยเนาะอู้ที่นี่จะรู้สึกเนาะจะต้องให้คนไล่เข้ามาเฉยๆได้ไหมมาเนาะเอาไปดูได้ปะเนาะเอาแม่มาไหม อะไรเปล่าไปยังไงล่ะหมอไม่ซื้อสิวจ้างหนาละกว่าเคยใช่เลยดิฉันพี่ว่าไงพอเคยใช่เนี่ยกูอันนี้รอดแน่นอนลงลงชิ้นนี้ก้อนหนาละอ่ะก้อนมาเนี่ยไงสัตว์ที่ตัวสิบมือมาเนี่ยจนน้องอะไรไปคู่กูเดินลุยมีส่วนเนี่ยเช่นเช่นกูอันที่กูเล่นได้ปะพี่เลยสุดรอดีเซ็ตก็จนน้องตัวยอดีเซ็ตมาชิ้นนี้จะได้ลงสมาร์ทอารมณ์เนี่ยทำไมอู้เลยจนน้องคิวใช่มาอย่างมาบ่หมอไม่ซื้อใช่ใช่ยังจริงๆอู้ดีเซ็ตมาเกล้าวะสั
ว่าพี่รู้แน่เลยอังเกอ่ะเปล่าจะเชื่อรอเปล่าว่าบ้ามาอาณาจะไม่รู้ว่าอังเกอัจฉินเนี่ยเลยโอ้อูดิสันนำลงลงเปล่าเลยจ้ะเนี่ยยังไงบ้าพี่รู้ยังไงโอ้มามายโซอูซอลเลยตีได้มาบ้ามายโซเราเลยว่าติเสร็จทางซ้ายเลยตีเดียวจ้ะเนาะอูซอลเลยก็คงตีได้กว่าอังเก เอ้ยดูว่ากูเอ็ดเสร็จดิมามันโซจิมาหน้าท่าเลยเสร็จดิกูซีอย่างนี้เจ๊กองไปอยู่เว้ยนี่แหละเออกูก็เลยแค่ๆผิดนี่แหละสรุปยอมไม่ฉีกผิดนี่แหละกูโอเคเนี่ยเราเปลี่ยนไปแล้วซึ้งๆไปบ่จรเราเนี่ยลุกขึ้นแต่ตันจะช่องมาอสิไม่มีล่ะบาไม่ใช่แกพูดโหลเลยมามันโซเราเนี่ยลุกอ่ะกูลุอสิไม่ไปบ่าดิถ้าแม้ อุ้มอะไรกูจะแค่ๆผิดนี่แหละถึงสรุปตัวอะไรเจ๊กองไปนี่แหละชิมคำนี้สรุปถ้าตัวอยู่ตายอยู่หรอผิดไหนที่ลุยตั้งแต่ไม่ยอมมาทำไมนี่ไม่ใช่กูปล่อยเธอซะอ๋อโอ้มองไม่รู้เลยอุ้มโซเลยเนี่ยตั้งแต่น่ะผิดแค่กูรู้ละอะไรเลยไม่บอกว่าอังเกดีแล้วบ่เว้ยซีวายลูกอะไรมาลงงานดูสรุปตั้งแต่น่ะยังไงบ่เราชี้ละบ่ถ้าไม่ใช่บ่เลยอังเกดีสันน่ะลงลงมาอังเกไปนั่นเสร็จดีบ่ อันแกใช้ตัวเซนซาร์ไปดูส่งเพียงแค่อันแกมาใช่ไหมอันแกใช้ตัวลบมาแล้วตัวมันทำอะไรกว่าอันแกมาแล้วมือจีแค่แค่พี่เนี่ยสิโรดีเซนนั่นลงอุ้งโซ่เลยทำไมล่ะ
အဆက်ပြင်းဆိုပေမဲ့လိုအပ်လို့ရှိရင်တော့အလုပ်သမားအလုပ်လည်းဝိုင်းကူလုပ်ရမှာကြားပါဟေးခုရှုံမှနောင်ရှင်းဆိုသလိုတော့ပြောထားတာပဲမောင်ရင်ကဆက်ပြင်းလာကပဲရမှာနော်လိုအပ်လို့အလုပ်သမားအလုပ်ဝင်ကူတဲ့နေ့တွေမှာဒုက္ခထရမှာရပါတယ်တော့ပေါ်သူနေနေတော့ပဲမလေးသွားတက်ကြတာမှာဆက်နေတော့တော်တော်လမ်းဝေးရတယ်ဒါပေမဲ့မနေ့ကတော့အချိန်မှန်ရအောင်လာလိမ့်ဟုတ်ကဲ့ပါကျွန်တော်ကြောက်အောင်လာနိုင်ပါဒါဆိုလည်းနောက်ပိုင်းကျစားလို့လုပ်စမ်းရှင်းပါတယ်ကျွန်တော်ခုရောဟေးငါနဲ့ကထားမှာ။ဘာကြီးကကျွန်တော်လာခလေးထုတ်ချင်ပါဘူး။ဘင်းတွေလာကတလားပြင်မှာထုတ်ရမှာ။အဲ့တော့မှလာလို့။ဘူပါ့။ဘူလေကျွန်တော်ဘူတော်တော်လေးလုံနေလို့ပါ။ဝေးလို့လို့။ဟာ။ငွေရတော့လူတိုင်းလုံနေတာပဲပေါ့။ငါလည်းငွေလိုတာ။ဒါအဆမမဟုတ်ဘူး။ကျွန်တော်ကတော်တော်အခက်ခဲဖြစ်နေလို့ပါခင်ကျွန်တော်မိရဲ့ကျမရဲ့ကိစ္စကြောင့်မဟုတ်ပါဘူး။မိရဲ့အခုအတန်းတန်ကိုဖြစ်နေတာ။ဟိုစိတ်ကိုယ်တကကျွန်တော်ပတ်စံမရလို့ရှင်တော်တော်လေးအခက်ခဲရှိနေလို့ပါကျွန်တော်တောင်းပန်ပါတယ်။ဖြစ်နိုင်မယ်ဆိုလို့ရှင်လေကျွန်တော်ကိုရင်းနှီးဆက်စားလေးတွေ့ပြီးတော့ထုတ်ပေးနိုင်မလားလို့ပါ။အေးကျမရဲ့အကြောင်းပြလာတော့လဲငါမပေးပြန်ရင်လူကျမ်းမင်းသားဖြစ်တော့။ကြောက်အောင်လို့ဟာဒီကောင်ရင်းနှီးဆက်စားတွေ့ပြီးထုတ်ပေးလိုက်ပါ။ဟုတ်ပါရှင်။ပါဝင်ဒီနေ့ချက်သားလေးလေးရှာကြပါပါပါလားစားပါမမစုဒီပါစေကွာမင်းမဲ့လုံတော့စားကြပါဟိုအဖလေးဒီရှိတာလေးနဲ့တင်းနေပါတယ်ကွာစားပါပါဝင်ဟေးကျွန်တော်စီနာနဲ့ချူတာဘာမှအားမလာနဲ့ပါဝင်စားတန်းနဲ့နေပါဦးခုတလောကဘဝီချလိုက်တယ်မမဆုအမေနေမကောင်းလို့ဆိုဟဲ့တက်တာသွားပြီလားကျွန်တော်အမေဆုံးသွားပြီပါဝင်ဟာဘယ်လိုဟုတ်တယ်ပါဝင်ကျွန်တော်အမေဆုံးသွားတာအခုဆိုရင်နှစ်ပတ်တောင်ရှိပြီပါဝင်ဟာသူလည်းဘာမှမသိလိုက်ရပါလားကွာကျွန်တော်လည်းအတုပါကိုတစ်ခွတ်တည်းတွေမလုံးနိုင်တော့ပါဘူးပါဝင်ကျွန်တော်မိရလဲကျွန်တော်ဝင်ပြီးမှဆိုလို့မှားထားတယ်လေတကယ်လို့သူဆုံးသွားလို့ရှင်နေချင်းသာသူ့ကိုတချို့ပေးပါအဲ့ဒါနဲ့ကျွန်တော်လည်းနာရေးကုညီကိုတင်းကိုပဲအချောင်းချပြီးတော့နေချင်းမဲ့တချို့လိုက်တယ်ဒီမှာရှိတဲ့လူသမားတွေလည်းကျွန်တော်အသိမပေးတော့ပါဘူးအားလုံးကကိုယ့်နဲ့ကိုယ်ရှုံးကန်နေကြတဲ့လူတွေဆိုတော့ဒုက္ခတွေများကုန်ကြမှာဆိုလို့ပါဘယ်ဟုတ်ပါမလဲကွာဒုက္ခတွေကဖက်ဆံမရှိလို့ချို့တဲ့ပဲစေတနာနဲ့ရိုင်းမင်းမှုကတော့မချို့တဲ့ပါဒီကိစ္စကတိလို့ရတော့ပါဒုအားလို့ဝိုင်းဝန်းကုန်တယ်ကုသူလည်းရတာပါဘာလို့စေတနာကိုကျွန်တော်သိပါမယ်တိုင်ပါလဲဘာဝေဒီဆက်ထဲမှာရှိတဲ့သူတွေအားလုံးဟာရုံးကန်နေကြရတဲ့သူတွေပဲလေဘယ်သူမှအဆင်ပြေလို့လဲတနေ့ပြီးတော့တနေ့ရုံးကန်နေကြတာကျွန်တော်ကိုချင်းစားလို့ပါအဲ့ဒီကိစ္စကိုမောင်စိုးလည်းမပြောပြဘူးလားပြောပြတော့ပါဦးဘာဝေကျွန်တော်ကတူစီရမှာလည်းအကူအညီမလိုဘူးပြီးတော့ကျွန်တော်မြန်ဆုံးပါအမေကလေသူအသက်ရှင်တော့ဟာဒီလာလဲမြဲတယ်ဒီမှာကတော့ကုသိုလ်ထားတာလေးတော့ကျွန်တော်မြန်ကောင်းကောင်းပါအသက်ရှင်ပြီးချိန်ရခဲ့တဲ့ကျွန်တော်တို့တွေပဲအသက်ဆက်ရှင်မှုကိုကြိုးစားပြီးရုန်းကန်ကြရအောင်ပါအဖေ
อบ้าวยอสินดีแหละอบ้าวมาตะช้ามีตาสุริยอไม่ใช่หรอกอบ้าวบันสุไอ้เมโกบาลุไม่ย่าได้กว่าโหอบ้าวยาอัตจี้เป็นแม้อบ้าวยอบ้าวยาตะมียอเนี่ยอล่อเป็นแม้ลุลุเนี่ยได้อาจารย์ตะช้ามีตาสุวินนี่ไม่ใช่หรอกเราจะต้องตีกันหรอกบารุตาพาเพียง ที่มาตั้งเหรียญเนี่ยเอาสิทีเนี่ยภาษาลีปอวันลีวาสรุปเรียนเรียวบารุตาพาลุลุกทำมาเลยคลีเรียที่นายอยู่ที่เป็นไหนมาเลยแกให้ดูข้างหน้าดูซาเดียวตัวสาจ้าเนี่ยซาลูกพี่รอดทำหมดไอ้เจ้าตัวอะไรตาอันนี้กล้าขอร้องมาถ้าเราซาลูกกูแพ้เราพี่ซาต้องมาเนี่ยแกข้างหน้าดูอะไรเราดีกว่าเจ้าหนี้ยาละ ทำไมมาสุพี่กันเลยบอกว่าพี่กันเลยบอกมาเจนนั่งหูเดียวอยู่ชาเลยไม่ใช่หรอกพี่มาคุยที่บ้านผมไปอ่ะไอ้กองตะที่อาวุธเนี่ยดูบ้าว่าเนี่ยไอ้กองเนี่ยตอนนี้จอร์แดนก็แค่ตัดเล็บเลยไอ้บ้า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 
我讲，俺俺们这么累了，光提这个，光这么忙的呢，路至少现在我不上路了，那么早不热乎。啊，给找找找，不中，看别的，老来，伢来找找你呗，别，看别，他们那地方都老背了了，哪来了？俺都还是这种偏心的，看别老背不了门。 我这边去找找吧，找妈妈的我，我把你呢，你弄好了把你面，把路给路的，没错。该找吧，没看见啥不在叫，白查来着。哎，阿路，你是哪位老板？欢迎来了，啊？对吧？阿爸为啥没人陪老去的？我哪来了？没高发给咱们秘书，没啥高生意目标。对呀，没把握。嘿，俺弟也识别那个，没人把握。啊，我前面干哪个活？前面那个外边，有就那个。 没地方去，是吧？嘿呀，没办法，前面那干那边，前面那瞄那边边，俺用不上一个，没把路进来呀。没事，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 
อบ้าเวอะติดแท้เนี่ยโหก้องบ่ดอซะติ่มีตัวเลยอะแล้วอบ้าเวอะติชาเปลี่ยนเปาะต้องมันนี่ล่ะเวดาวดีกองเนี่ยหลูจีหลูจีแม่ไม่ติไปเนี่ยแม่แม่ยายๆนี่เปียวโลจนเราม้วยบ่าล่ะเนี่ยเอาหลูงาตะกองจั่วเนาะงาบ่มาบ่ลงเยอะล่ะบ่มาบ่สิอูบ่ลงฉิดนี่โลจี่เนี่ยแม่สิเนี่ยไม่น้าเลยล่ะปัดท่าล่ะแกๆๆๆจอรอป่ายซูอ่ะจอบิจอรอเมงกองเนี่ยขอบิตัวจอรอไอ้จันเนี่ยกองเนี่ยเลยลุ้ชาเชยซอลงจ้ะจอ
ไปสู้ลูกคนนั้นมาดีลูกคนนี้เลี้ยงเอาเพี้ยนแล้วมาไม่ใช่กูว่ะจนเราเล่นไม่ใช่ป่าวเว้ยจนเราเล่นคนนั้นมามาไม่กูจนเราบ้ามาไม่ใช่มาเพี้ยนจริงเว้ยแกได้ไหมจนเราบอกมาไหนแต่สิ่งนี้สอการลงอาจีเนาะจนเราไม่มาขันได้กูแล้วจนเราหมู่เว้ยเข้าป่ะได้ดีมาไว้ท่าเลยป่ะไม่ต้องงานเยอะเสียชีวิตป่ะยันนี่จะเราเต้นลงเสียงอายุงานวันอะไรเข้าไปเลย อ่ะกันนะมองไปสู้กิ๊กซ่าจบซีเครตเนาะเข้าไปเนาะเฮ้ยอ่ะออนนี่ล่ะเนี่ยฮะรอกายมายาวๆสันไม่รู้ไปสิรู้เนี่ยกูแหละอังเกอะดูไม่เข้าดอกกูสมมาสึหึตะคาระเลยใส่เปลี่ยนแล้วเปียวบัวดูดูมาเดี๋ยวอ่ะชูอยู่ช้าดิเข้าตา อังเกย์เอเชียติงมูลมาเพียบเลยเหรอเอเชียมุกโกชนะโอเคโอเคโอเคอะไรมาเนี่ยพอไปดูจ้าเลยเนาะแกปีนี้เราไม่แน่อังเกย์เนี่ยทุกข์ก็ดีสักจ้าอืม
ก็เราคนละบ้านกันจะนอนบ้านนั้นมาบ้านลูกอ่ะวันนั้นมาบ้านเขาละไอ้อาสุเลยดูวิ่งกับมัวสบิยะคงอยู่ไรปะตาอุ้งนักข้องขอเลยเฮ้ยยาวไปยังไม่ถูกปะเก่งดีเลี้ยงเล่นตังค์นะไอ้ปะเอาไปช่วย มันดีเสียเท่าเปล่าหนาละเสียมาเปลี่ยนละพี่ไปเลยพ่อเวียที่รู้ว่าไหมพูดตรงๆว่าพ่อเวียเนี่ยอ่อนดูดูพัฒนาเพื่อเดินหนีลงมาเลยไอ้เนี่ยนี่มาไปอุ้งโซ่เวียจะนอนคอเปล่าละเอ้ยเขาเปล่ากว่างามมากเลยส่วนเนี่ยไม่ต้องมาเลยเปล่าละตัวใหญ่ใส่ยองอ่ะเลยสาวมามีเป็นอันนี้ไปสิละเลยคู่หาตะคู่อันนี้ไปสิละพี่เด้อแล้วจะนอนบุ ดีแต่สมาร์ทลาบีรอยยาสาวมีรอยเอบีบาร์เลยยาแบบใจเลยพ่อเวยนุ่นจะจ้าเอบีรอยตู้ใส่ยองสาวชอบเปียบาร์บ่ฮะไอ้เราเดี๋ยวเราลุกเฮ้ยตัวยาสาวดาวเปียบาร์ฮัลล่ะฮัลล่ะพ่อเวยจะเอาอะไรไปทำอะไรเนี่ยมาดีเลยแต่แม้ตัวเราเนี่ยสาวมีรอยเอบีรอยเช่นต้องน้องบุบีเมย์เลยจะเราดีใจกับพี่เราเลยตัวจะน้องเอวเลยเอ็งหาท่าเดินลอยยาเลยเพราะฉะนั้นปุ๊บสู้ลอยยาเราพ่อเวย อ่านจอเลยจะมาลาบีรอบเปล่าในไหนกันนี่บอกว่าไม่เสียบีเลยส่วนเงินตาบาร์เลยแต่เนี่ยดีสักจีเรามาไม่เที่ยวเลยเอี่ยนะมาเพี้ยงละกว่าเพี้ยงมาอุบาเวจนเราลืมอยู่เลยอะเพี้ยงหมดเชิงเลยไม่ใช่บ่าวเอาบ่าวเลยแต่มันจะขายจ้าลูกเชนเลยกูโซ่เลยเนี่ยแบบนั้นได้เลยอ๋อมองโซ่เลยเนี่ยแบบนั้นได้เลยโอ้เดี๋ยวไป เอ็มามันรู้แล้วรู้แล้วมันติวเอเชียประเด็นนี่ว่าซาเซียดีอยู่แล้วพี่ว่าที่มาแล้วลาพี่เต่าละเนี่ยตัวเย็บคอได้ดีละใช่นะพ่อบ่าวเองจะเรามาเล่าเรื่องบุตรพี่ว่าเนี่ยนะบ่เย็บบุตรบุรุษเสี่ยวเย็บเต่าลูกมุ้ยสวยจะเนี่ยกันเลยบ่จุ่นลงบ่หัวเราะเฟย์ชาบ่าวเองจะเรามาเล่าเลยเฟย์อาเมจัยตั้งอาเมจัยจะเนาะมีเมจัยเลยไอ้เจ้ากู ก็ว่ามันตับเสียชานะป่ะก็ว่าก็ว่า ไม่ได้กูมีเงินอยากจะดูแสดงว่าเป็นอะไรเลยพี่เนี่ยไงจะมาเลยเหรอมาเลยไม่ได้ยินยี่กี่สาสิรู้เนี่ยพี่ว่าเสียทั้งหมดก็ไม่พี่รู้อ๋ออาบ้าวยังไงสาระเอ้ยโหดเลยอาบ้าวยังไม่ก่อนที่จะกูดีเลยกูเลยเหลือวันนี้อะไรจะก่อนเนี่ยอาบ้าวยังเล่นจีบมันเล่นจีบมันเนี่ยแต่ข้ามาอะไรไม่จีบเดียวอาบ้าวยังไม่ได้ทำอะไรเลยเฮ้ยก็ตามอะไรน้าไม่อยากต้องอยากสวยพี่มีเพียงเขาเรามาไอ้ใจเราเสียเราอ๋อไอ้ลูกนี่
อ้าวก็พามาซะแหละเพราะฉะนั้นจะเปล่าเนาะอ้ามาน่ะเนี่ยบ้ามาอานาเสียไม่รู้โหกูกูญีไปไหนน่ะสรุปว่าอกูดิกูญีไปมาอะน่ะเสิกก็กูชมมาไอ้กูเสร็จแล้วมาผิดแต่กิสาซอเสร็จแล้วมาผิดแต่กิสาห่าวกูอ่ะเลยปานเนี่ยเสียอากูเสียซะรู้อกูเดียวแท้ชื่อเลยพี่บ่ากูน้าเลยบ่าเดี๋ยวมาผิดน่ะเลย ไม่เลยเจ้าอ่ะสาวหนุ่มอ่ะกูสาวรักกูจังวะไอ้หนูอย่าวุ่นวายหาที่รู้ชั่วมาไหนล่ะกูเนี่ยกูโดนได้ดิฉันเส้นเล่นมาไม่รู้ป่านเนาะถ้ากูพูดผิดตัวเองกูรู้ตาพาเอาเปียกมาอ่ะกูเนี่ยกูรู้ว่ากูหลงหอบกูดีเราเลยเปียกตัวเองกูรู้ตาพาที่นี่ไงมาอาจารย์กูตัวตีแค่นี้แกอ่ะที่ใกล้สาวพี่โอเลยไม่ตีเสียจริงพอเนี่ยบ่าว กูเนี่ยบ่าวกูอยากจะใช้ลูกตาไปเบี้ยแบบนี้กูอยากเบี้ยลูกแค่สับเบี้ยตาหมอนอะไรจะดีเลยตัวเว่ยมาที่ตัดที่สายจ้าวะปัตมาเราเว่ยน้องเมียไปเทียนท่าละน้าไปตู้จิ๋วมาใจลูกเว่ยช่างเว่ยไปทำไมเว่ยน้าจะทุกเดือนเนี่ยก็พี่นิ่มก้าวเนี่ยจังตู้แค่เนี่ยตัวเบี้ยเบี้ยเราตัวเซฟว่ากันสูบิงงูงาต้องทุกปีเลยตู้หลุดเราตัวมาเลยประมาณนี้แล้วเขาหมุนเพียงเนี่ยดูว่ากูเพิ่งหลุดช่อช่อชูชูเป็นสันทุกปีเรา Agar ya, tu pada boleh suami nale, bang. Aduh, ya, aku sanggup
ไปช่วยเนี่ยตู้เปลี่ยนไปไล่เลยฮะเนี่ยตัวเฮียละกูอึนซวยไปแล้วอังเกมิ้งก็เลยถ่ำมาลูกเปียวเลยอ่ะเนี่ยกูเลยอึนลงไม่ทั่วลาเลยไอ้ลูกอีอ่ะกูไม่รู้ตะเกียบละถ่ำไปตัวนี้ซะกูไม่ยุ่งล่ะไม่ยุ่งมากูเองอ่ะจังเลยกูรู้เปียๆอ่ะบ่เข้าไหนไม่ยุ่งแน่กูเองไอ้ลูกอีจังกูไม่แท้กูอ่ะอะหมายให้ปู่ไปตีดิ อาจารย์เลยวิ่งอากูเนี่ยตามไปนะบ่คุยกันสักเรื่องมันไม่ติดหรอพี่โอเลยที่ไปใส่มันติดสิจ้ะก้าวมีเว้ยเว้ยบ้ามากางช่องเลยดีสาวกูจีเซียนเลยนะมาที่ไหนกินเลย ฉันเอาแค่นี้สุดเลยจ้ะชิลูได้เลยดีครับอาจารย์วุ้ยนั่นเสียบีมาปัตตาบาลเนาะวุ้ยก็เสียบีนั่งเชื่อมตีบาลเนี่ยอาเปลือยสุดหรอฉันเอาวุ้ยก็เชื่อเลยฮะไม่เอาวุ้ยก็เชื่อ มองไปสู้อ่ะเท่ด้วยไม่เหมือนเช่าอืมพี่รอกูไปรู้เส้นนั้นมีกลิ่นรู้สึกเจ้าเนี่ยจะแบบร้อนจนตลอดเราไปชิบกับเขาเลยสิอาชีพกูเองไม่รู้เลยสิยุ่งยี่จิตวันนี้บ้าว่ะเดี๋ยวนี้งานดูคนลำเพลินแล้วไม่รู้ไป ที่นี่สั่นหน่อยที่ชุบแม่สาดเดียวอ่ะโอเคฉันต้องเอาแค่สิ่งนั้นมาได้ครับฉันต้องหัวอยู่เช็ดดีสุดไอ้หลุดตาตายากาสันนั่นอยู่กับผมไอ้เรื่องจะเอาตัวที่ไปไหมหัวอยู่เช็ดไปแล้วมันเน่าเช็ดไปอันแค่แบบก็ชิสตูลาไม่สุ่ยตัวสองพยายามหมด ถ้ามาพูดอีกมันเต็มหมดเนี่ยแองเกิลเท่าเนี่ยหัวล้อเลยเฮ้ยไปสู้เนี่ยเนี่ยดูเบาก็ลุงเบาชิ้นเจ้าจริงมองเนี่ยสกัดลงนี่เนี่ยมีอ่ะเฮ้ยกางอ่ะเด็กกว่างานนี้เราเชียงกว่านั่นเลยล่ะก็ไม่กูเล่ากันว่ากูได้กว่าใช่ไหมไม่เอางานกูกระทบใช่ไหมใช่ไหมแองเกิลเอาทุเรศลุงเนี่ยมีตีก้อนมาเลยใช่ป่ะไปสู้บ้างแล้วมันถูกหรือชิ้นแองเกิลจะนอนเหนียมาแขนซ้ายจัดตัวแองเกิลมาทำมีอาชีพไง แองเกิลพี่เราเนี่ยแมนนี่สุดเลยอย่างนี้ตัวเราเช่นกันที่ไหนไม่มาต้องไปทันเสียพี่เราเองอาทุ่มมาสู้เนี่ยเราเหรอแองเกิลเนี่ยต่อไรเองก้าวไหมตัวเราโดนอาทุ่มเนี่ยแองเกิลตัวเราจับปลาอะไรมาก้าวไปสู้สุดเลยก้าวอ่ะลูกอ่อนเนี่ยมาช่วยสุดแองเกิลตีมาตัวเราที่เลิกกับทว่าตัวบัวที่ยังทะลุเนี่ยที่เนี่ยที่เราถ่ายตัวเราดูอาการเขาเชื่อมไปปะเชื่อมไปตัวไหม ยอมมาดูด้วยดูด้วยวิ่งมามองเงี้ยเนี้ยเสียสุดหรอตาจีละ เขาเตะตัวอาจีตัวเช่าแต่หนังยาวในวีกูเย่เฮลี่ยาเราลีเดนแต่เนี่ยกูจ้องตัวเนี่ยพิมลาดิว่าเวลาต้องมาเอาไหมฉันเราจะเอาว่าเวลาตาพันยาวมาลุกทุกคะแนนละฉันเราซิมก็มองมาเวลาจะต้องมาเวลาตาพันลุกทุกคะแนนละกูจะมาหกบ่าวเวลาจ้องนะกูว่าลุกทุกคะแนนละบ่าแต่แกซิมต้องพิมมาเวลาตาพันบ่าวกูเศร้าเนี่ยเลยเวลาลุกทุกคะแนนเยอะเลยที มองไปสัวตู้มาเกาเจ้าหนูเปลี่ยวลุกเท่าไรได้เลยที่แทบปูไปรอตู้เจ้าหนูแทบเปลี่ยวเนี่ยเอาไม่สวยแต่ยี่พี่มึงเนี่ยตียาสวยแม่เลยปูเว่ยกูว่าไปลุกเจ้าหนูมาเจ้าจะได้กองหัวบ่าวไอ้ลูกว่าแต่เอาเปลี่ยวทำไมแต่แกไม่รู้เยอะแต่ดิเลมชิ่งกูเว่ยอืมมองไปสวยปัจจุบันเราบารูดิเทสเซจิอาลูกเปลี่ยวตัวเองทำไมงาปิดโอกาสยาวดอกมาเลยลูกเช่นนี้นะ แต่เราอะไรมาหกกว่าแต่แกลุกลุกจนได้สิ่งเนี่ยจำไม่ก่อนลุกสุดามันเช้ากว่า
Tapi mana awak bayar? Awak, macam apa itu lalu? Muda, panjang kau ni cewa, si buah kalian tolong jauh. Ni pasal buah, mana pasal belum buat ni? Belum buat ni bayar, jutah apa? Cenoh bawa anak siapa belum buat? Cenoh aku lumiu kunyit biru. Apa lu dapat ni boleh? Aku ni dia kulam piat tahun siapa? Tung piat ni bawa jodoh mau bawa buah. Mampai semua tuai suye, baru aku ni buat sendiri ber. Oh, baku ni apa dia? Jono jodoh siapa ber? Aku jono ini biu le, ada liu yang lain biru. Jono tiga tiri tu nol nol, kau yang kau malu. Baru dapat ni aku jono aku ni biru lah. Mampai semua tiga tiri tahu malu, kan? Okay, mak. Wang dah lagi aku, oh baru le lalu jadi aku. Okay. Baru lupa dia ni, Jesus dia terima dia kuah, mau main zul, baru apa Jesus dia ni? Ya mana, pakai, kita zul dulu macam ni, cuma kita ni lagi lupa jalan, nak mana? Aku pakai senarai. Apa apa aku? 我们也忙些，得亏在这里。我说了呀，谁敢回避，怕被落？这天我变回家的时候，我身上的呀。他老嫌麻烦苦，回落过了啊，你得亏在那天面上的呀嘛啦。哎，他们屋都落下亏钱的，就要接赔。他说那屋说了，银行我办到的。不过谁搞了钱呢？我还没钱，等那老麻烦，等不钱，等那老麻烦，连路钱都变他路家，我就这麻烦，不老麻烦，就比麻烦。我也是得亏用啊。 阿妹，你得亏什么时候回到别人家里？哥嘛，我心里在家里喜欢的，爱家里边养来的，比如这十多年，这条回家了，谁不玩呢？我也，我也好喜欢嘛。给，你也买一点钱。我家里人奶奶奶奶不搞了，讲不着听。今天来讲不着，哎妈，阿妹呢？哎，老表，我还不落。 你放下来就按路的，放一茬就是压的，是不是嘛？哎，这个啥不啦？哎，这个啥新路过嘿？我在那给啥子嘛？你有跑吧嘛？哎，这个啥？嗯，咋嘞？你老来路了？啥么？我皮啊，就是阿丁被打路，哎，跑不来。啊，你来拍一下表你买了没得？妈嘞，你到家你也讲么子了？再不你放下来干么？啊，过年你讲话别说了。啊，你那大年纪还小。 啥的嘛，对。到家里啊，你找么子皮多的？嗯，我嘞边边的等他们家饭呢，少端的。掉下来。好吃，我白送你。哈，学生又要回来了。回来那边干么的呀？哈，口气不让我不要变的。哎呦，我嘞没看来着没呢。这个，闹大了啊哈，你啊嘞。 俺在读书哪里哟？哎呀，你那我往身上比吧啦。是啥啥咯？俺怕俺身上得。他没身上是啥呢？你我还在搞的是不咯？嗯，他说老师呢，第二周我不好。哎，你要我穿啥呢？是吧咯？嘿，小家长忙忙的疼哎。你钱，你俺老搞撇多少的？我把你说我小家长，你怎么来的啦？嗯。 你要不露钱呢？嗯，我白说啊，我咋了？干嘛哎？咱们有都叫，咱们话特别松散嘛，我啦，我都把老老爹都背嘛，你也把些歪的老爹是吧？你那话他松散着，说给他不么讲啦？俺来提吧哎，俺可怜妈妈多啊哈，可怜了么好，可怜没有给钱的么啦？你不，你那么你办嘞？哼，给他吧，俺闹大了。 嘿，嗯，你饮料拿来了，你外边啊，我们这儿最近没过门了，哪里啊？这边外边啊哩，嗯，这边啊都外边也不是说啊，是因为比较热，啊，那边比较没什么收入哎。你这边啊，你有多少钱呢？吃大包哈，俺都买的大包，你要不需要说了。那收入钱，我办收入也都要去交嘛。你包你呢？ 真难的用啊！<笑>
Saya nak makan ya, bila ni. Kan ni jalur cina, jauh bila tu lagi, no? Okey, okey. ทำผิดบ่ใช่ชินอ่ะดาบ้ามันผิดอยู่เลยชินนี่น่ะอย่าทุกข์ผิดเลยเชอรี่มันน่ะเกลียดอ่ะผิดเนี่ยเนาะเชอรี่ที่เห็นโหจนเอาไปเปลี่ยนมาเนาะอืมคุณน่ะว่าเชอรี่ก็ไล่ออกไปได้ใช่ป่ะ อันเกออุซอเนี่ยไดรเวอร์นะเอาเดี๋ยวดิโอ้ยเจ้าซะแล้วเชอรี่อ่ะอันเกออุซอเนี่ยตะมีล่ะอุซอเนี่ยก็ไปซื้ออ่ะเชอรี่เนี่ยไม่ไปส่งอ่ะเชอรี่เนี่ยไปพี่เนี่ยไม่ไปลงอยู่ท่าเลยคุณไปซื้อเนี่ยพี่เนี่ยตีอยู่ล่ะ สบายใจเลยพี่เนี่ยคุณรู้ดีอะไรเชอรี่เชอรี่ก็จะมาเยี่ยมฉันเลยเชอรี่ไม่เนี่ยอะไรมาบอกอ่ะไม่เป็นไรจะมาพูดกันมาบ้างแต่แม่จะมาเชอรี่กับฉันนะ เชอรี่อภินันเป็นรู้ว่ามาปฏิบัติปูสาวที่สิ่งนี้เราจะมาเปลี่ยนเลยจะลองจีดีเซียนในจอมพีดอร์ไอ้แกอุโซนเชื่อมาเรื่องมันเอาแค่ดีเลยไอ้แกเชื่อมาตอนนี้จะจอดเราเอาลูกปีดอร์มาจะมาให้เอ็งเลี้ยวช่างปีดอร์จะมาให้ตุสันเลี้ยวจะเอาทองอะไรกันทาสุโรชิคุณไปโซนไหนปีอ่ะ อันนี้เดี๋ยวเราไม่ยากเอาเชอรี่เชอรี่พี่ไปเนี่ยตุสจีเนี่ยจะน้องยังตุสจีตีเลยอ่ะเป็นรู้มาได้ชิลูไม่ยากเอาซีวันเดียวไปเดี๋ยวตุนลูกไม่ยากเอาเชอรี่อะไรจะเอาลูกจะน้องเชอรี่กับชนะเชอรี่พี่เนี่ยเป็นรู้ว่ามันเป็นแต่ผู้สาวจะน้องจูบีกับเพื่อนท่าอะไรมาเชอรี่อะไรผู้สาวลุยยังตุนมีสาวจะน้องเลวันตุนไปเนี่ยชิเกะละมาเชอรี่ อายุทายไปขนาดไหนเจ้าเนี่ยเชอรี่อะไรจะน้องว่าเชอรี่พี่เนี่ยสิบวันที่อาตุ้ดูพี่นี่รอสิบวันที่เชนเนี่ยมาเชอรี่ก็ต้องชาเลยลูกแทนว่ามาสู้เลยวะพี่รอเชอรี่พี่จะสิอุตส่าห์รู้มาโมโนเชอรี่ก็ชิดเดินรู้เลยจะรอเทมากันไหนลูกอะไรจังมาจะมาดูในสถานที่เก็บมาเชอรี่จะรอที่เก็บมาไหนเปล่าหรอ เชยอยู่ไหมอะไรเนี่ยทำไมมาพี่ละเชยเชยก็ไม่รู้มีจริงมาทำอะไรเชยจะต้องพูดอะไรสักคำเชยไม่ยอมรู้ไหนจะต้องเก็บแฟนให้เปล่าหรือเปล่าเชยเปล่าหรอต้องมาไม่ไล่มาเลยเชย อันนี้เลยจะต้องจีบอยู่มาคุ้มเชียร์อะไรที่ใครผมพาพี่ลงเลยสิรอผมตัวจะจะนอนเนี่ยลงให้ยืนดูเลยรอเลยผมสิว่าเนี่ยเชียร์เนี่ยมาจะนอนว่าเชียร์อยู่ต้องใช้เลยลูกไปตัวเทียมมาพี่รอตุ้งยืนจะที่อุตส่าห์อยู่จะนอนว่าดูจริงๆเชียร์อยู่เชียร์กันลูกไปตัวเทียมมาเชียร์อะไรจ้า俺买手都行，钱也挺厉害，不白手皮被勒开了。他们那地带手都行啊，钱也特别深啊。好厉害，这个地方俺来用好吧？这，这个是俺们用的那种来。
ที่แกมาเชอรี่โอเลี้ยงกูซ้อมเลยเนี่ยตะลีสุดเราจะเราตะเกงไม่ตีเบ้เนี่ยกูจะมาเช็คแค่เราบ้างเชอรี่กูจะตีไล่จ้ะกูไปซ้อมเนี่ยส่งเปลี่ยนเฉยเลยเดี๋ยวยังตีมาเข้าท่าเชอรี่ที่แกมาให้มาชิ้นเนี่ยอาจจะอารมณ์เศร้าทุกข์มาเพียบตัวแค่เนี่ยส่วนเรากูไปซ้อมเปลี่ยนเฉยเลยกูมาเช็คแต่จะมาให้เช็คกันเลยเพราะเราไม่ยอมเล่นมันไม่พอกูไปซ้อมเปลี่ยนแค่เนี่ยสักครั้งอ่ะอาพี่แม่สวย เชอรี่ยังส่งเพียร์ชัดเดียร์เลยตอนนี้ก็มาหมดแล้วนานาลีไว้เนี่ยมันติดการที่นี่คุยกันเสร็จมาคุยที่ไหนบ้างยังไงเอาไว้ โอ้ทีนี้ลูกกูเวคนั่นเราเชียร์มาสรุปใช่ไหมกูสังเกตเห็นเราเปลี่ยนใช่ไหมเราเปลี่ยนใช่ไหมใช่ไหมกูมาเปลี่ยนใช่ไหมตอนนี้เราอ่ะอุ้งส้นเองที่เสด็จลาดินนี่มาเราคุณเอาไว้อยู่ชีวิตเราไม่รู้เอ็งเอาเยสินที่เราสุดยอดไม่ได้เลยพวกวิธีทำไม่ได้พวกวิธีทำไม่ได้อันนี้ก็สาเหตุ อากูรู้เลยกูสอนเรื่องเสียมาอัดลูกเรียนเชนว่าโบวี่เนี่ยกูสอนเรื่องเนี่ยพัฒนาดีแต่จ้าเราอากูเนี่ยเนี่ยเช้าวันลูกก้าวสูบีเราโบวี่กูจะนัดเชนในลูกมาแล้วกูเปลี่ยนเลยตัวไอ้สกาวันนี้บีเราที่อยู่นั่นว่าคนอาจจะมาเป็นตัวเปลี่ยนเองนะอากูว่าเรื่องนี้สาระว่าเราโบวี่กูเปลี่ยนเปลี่ยนพวกมึงด้วยกูจะนั่นเป็นตัวเราแต่แม่โบวี่ก็ยังมา กูว่าวิวไปสู้ไปนี่เนี่ยเพียวเลยลูกเทมาสู้ลูกกูเชื่อใจมาที่มาเอาไปวิวเลยเลยกูเพียวเสียชีอะไรวิวเลยกูสอนเลยวิวเราทำอะไรแต่เนี่ยว่าตัวมีเนี่ยเนี่ยไปสู้ใจหนีจากอะไรอันนั้นวิวแล้วตัวนี้ก็จะได้เข้าใจลูกพี่ไรเจ้ากูอ้าววิวจะไม่รู้ทำไมเนี่ยมาทำอะไรวิวเลย อ๋ออะไรเจ้ากูโซเลยอ่ะแล้วเราที่จะไปเปลี่ยนตัวเราเข้าใจพี่ตัวเสพเปลี่ยนดีเลยงาตมีเจ้าของเปลี่ยนลูกตัวเลือกเท่าไรได้เนี่ยแล้วตัวจิตใจท้าเลยงาตมีเนี่ยแต่เห็นแต่ผู้กูจ้าลัวเราตัวจิตใจจิ้มเหนียวเลยเวลาเราเข้ายาวเลยไม่รู้เปลี่ยนอะไรกูอ่ะกว่ากูรู้เนี่ยกว่าพาริเปลี่ยนท่าจะไม่ติดหรอกเวลาตัวเปลี่ยนเราไม่ติดเจ้าสามีจิตใจไม่หนีเลยเด้อ เพราะเดี๋ยวเว้ยอันนี้เราอ่ะกูรู้จักสักคำยาจ่ายอากูเลยตัวตาเลี้ยวไอ้ตัวตุ้มนี่เนี่ยแบบแต่ไหนกี่สาวว่ากูเพื่อนให้มีเลยแต่แม่อะไรพายุจะมาไม่ชิวดีแต่แม่ตัวตาเลี้ยวเพื่อนให้มีนะสักคำว่าพระเจ้าเอาลูกสักคำได้ปานละอะไรสักหรอไม่มาตีฉันมาเนี่ยอากูหาว่าไอ้กูเพื่อนให้เด็กสักคำจะคงจะเอาไหม กูว่ากูจะได้เรื่องแบบเปลี่ยนเจ้าหนิมีเวลากูได้คนนี้เราคุยเส้นทางบีบอ่ะกูว่าไปพี่หนิกูชอบเลยมาเชอรี่สุดแต่มีเดียวเชียร์มึงอันนี้เชอรี่ในคนนี้มันเปลี่ยนไปเนี่ยด้วยกันจ้ะพี่รอกูเชอรี่อยู่เช็ดตัวเลยเชอรี่อ่ะกูหลังจากพี่รอพี่เปลี่ยนปีใหม่นี่มา กูสอนเลยแต่ไม่รู้กูตีอะไรอ่ะแต่เช่นว่าเชียร์กูสอนเลยแต่ไม่รู้กูทำอะไรไม่ดีแค่บางวันอ่ะเด็กแม่ต้องสบายมากถ้าสู้กูมาเช็ดตัวชีวิตบ้างอ่ะกูจะกูวิ่งสนามบีบแบบไม่กูย์ วิ่งตัวเราไม่ได้หรอก
哎，大妹，把你啥事了嘞？把他也带来。真的吗？真的，我找你家的事。把你找我家的事了嘞？我不要他吗？真的，没会有。你老多，真的接待张坤表妹来吧。嘿，哎着。 姑娘，没回来，姑娘表里的啥子？叫侬家来嘛，姑娘没回来，但我叫侬弟来了嘛。哎，怎么？叫侬当完了？没回来吧？我，我明天的路有一辆好把握。那路的话，我来过路在这边先修了，哎，介绍我老麻烦，我提前先表。 每天都来不好，每次他妈妈妈他呢，啊，现在妈妈不在那不行，那我要过先表妈妈。谢谢，放侬一边。那刘亮，我为了我阿爷妈来了，我说来我爸妈听妈了，妈没说来妈老爸的。 谁？谁来对？嗯，谁是哪里啊？哥哥，谁表弟没表弟？是哪里吗？哥哥，那些，今老路去。我不如去你啊，那个第三名的这些，我们那里去啊，搞什么？ 哥呢？会不会出来干嘛的呀？你不打算回去？彻林，哎，你没有彻林，你弟弟来。彻林没有，他偏在嘛。我意思说啊，我也得上马路路里来路他妈的吧。哎，老板啊。哎，老板来彻林，这路彻林没有，我说了彻林。 我到底表哪个嘞？不过还没到底表嘛。这里过来的是过来过来的，哎，不过来这里没事的。没有嘞。这里身边有你不？刚没嘞，他说到谁，谁没来参加一哪里没？下来这里，下来。嗯。过来的话，我没他来，没过来，别骗我。 过年不陪啊，不耽误着呼吸嘞，你，千万千万。哎呀，这，你不过六十岁没啊不？你不也弟弟啊没？过半岁岁没啊？不耽误着呼吸嘞。过半岁就要送人去哦，这啥都不疼了哎。我以前的话嘞，俺家也得上班了六月，我一转俺家啊，过半岁就这个表表皮把手捏啊不？ 哎，那车里还偏偏表嘞！哎，干嘛？哎，闹事耶！我为啥干嘛呢？这得问伢你啊！哎，咱们车里还没修嘛？你不表嘛哟？车里没有美女哎！哎，干嘛偏偏要对车身那边哦？我那不等你啊，都对车没地位，都听伢表呀哎！那边没不过来表的哎！ 哎，刚没修呢，哎，刚还没修的。小姨，小姨，你那份过得才过来两路钱，小姨谁他妈心里当下也想妈妈吧？小姨啊，我不想买，他妹妹，要不要俺留着？小姨谁他妈欠我了？ 够啥花钱的？钱有钱的吃好嘞，过点啥随便也罢嘞。
我有空的时候发给你。开一下去了，莫把我喂。我有个单面线给啥的事了吧？太忙了。叫你。哦，我这里的三个，这里有两个拉客人。 จ้าอากูเทศมาวิ่งที่อะไรตัวมาโอ้ได้ไหมวิ่งเอ้ยอากูว่าวิ่งอยู่ตรงมาลูกสามคนเนี่ยเป็นวันนี้สักสังเกตุลูกเลยพี่รอผมเชื่อที่อาที่อยู่ลาบีเลยจะได้สวาเลยผมเป็นนักดนตรีสักกี่สาเลยวะวิ่งจ้ากูน่าเชื่อใจตัวเลยส่วนวิ่งเส้นทางรู้ไหมเมื่อไหร่ ไปเล่าเรื่องสุนทรภัณฑ์มาอันนี้ชอบอยู่ที่ไหนวะเขาด่าดิอากูเล่าเรื่องนี้ที่มาการันต์ไปหรอกอันนี้ชีวิตเป็นเรื่องของพี่ลาสิเอาใช่ไหมกูเองอากูอยากจีสุริวิรุณิตาสุภาพมีอาชีพอะไรกูชาเลยอากูกูเองอากูติดข่าวหุ่นแทบพิศวาสมีเลยไม่จงไม่จำมาไหมอันนี้แหละเว้ยอารมณ์อยู่เลย กูแต่งงานวิโรจน์ยี่สิบสองปีแล้วอ่านในวิเล่กูเนี่ยพัฒนาเด็กผมจะมีตัวเปลี่ยนอะไรเด้ออ๋อกูยังติดข่าววิศวกรรมจุลมหภาวกูยังไอ้เจ้าวิจารณ์มาไหมเชื่อที่จะสู้เราวิเล่พาเปลี่ยนมันตีลูกอ่ะเปลี่ยนแค่แค่ในจังหวะกูเวกูอยากอากูอยากพิจารณาไม่รู้ นี่เอาไว้เลยกูน่าเลยไปวิบวัตรเวลาจบไม่สูงเลยวิบวัตรเพื่อพิจารณาอย่างไรเดี๋ยวไปยังจีน่าเอาไว้เนี่ยกูเนี่ยน่าเลยมันเสียท่าจะเอาไว้วิบวัตรกูน่าเลยพิจารณาไว้อะไรเว้ยกูเลยเอาไว้น่าเลยพิจารณาเนาะนั่นเป็นใจ เชื่อว่ากูจะเสียอะไรก็แล้วแต่เนี่ยผู้ใหญ่ดูไม่ใช่ขอลูกก็ต้องลำบากละไม่ได้ไม่ได้ไม่ใช่ ลีดี้ส่งใจเย็นๆอพอไล่ไปละโอเคไปเลยค่ะโอ้สอรี่ละพามาเราลงมาทำอยู่เพราะทำไม่เสร็จแบบบ้านเนี่ยอาลูกสิ่งที่ต้องจะมาชี้แจงไปเราสิ่งที่ไม่บ้านนะแค่ต่อไอ้เว้ยมาดูดิเลยเอ็ดเดียวเดียวแค่ต่อยังนะ ทำไมอ่ะทำไมไม่ถึงเป็นสันทาร์ไปเล่าทาร์ว่าอากูแน่ไอเดียไลน์ซานิมาสุรุเวกิเซนทาร์ว่ากูทาร์ยาลิทิสเซตตรงสี่เทียมห้องเนาะไปแอคแคนาร์ว่าไอเดียอยู่ไทยไทยอ่ะเฮ้ยพูดทำไมแกเชอรี่ทายชื่อพูดทายทายโอเคเฮ้ยไม่สบายเอาไหม ถ้ากูเป็นโยนี่เลยเชอรี่เนี่ยเชอรี่ถ้าเราคุยยันจะมาลีลูกบ่ไปทุกเรื่องมันยังคุยเลยตัวยาวมันละบ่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 ละบ
ဘဝနဲ့ရတာပါလေအဖအဝေတို့တာမမြောက်ရှိလို့ကိုယ့်ရဲ့ဒီသက်ချာဖြစ်လာတာဟေးအဲ့ဒီသက်ချာဖြစ်မလာရင်လဲဘဝဝေတို့မိသားစုတွေတမင်ငါလောက်ပြီပေါ့ကွာဟုတ်ပြီဒါချယ်ရီးတဲ့သူနာမယားလေးဘုလဲပါဦးကျွန်တော်နဲ့သဘောတူရပါကျွန်တော်ကလည်းမိဘအုပ်ထိုင်သူနေရာဆိုလို့ဘဝဝေပဲရှိတာ
อาจารย์พ่อเปียตัวมีจีอ่ะตะมี้ก็บ้องซ้อเลยตะมี้ล่ะโอเคป่ะป่ะเอ้ยกูเนี่ยตะมี้เนี่ยบ้าโหอ่ะตะเชียรอลุบพอไก่เป็ดดิป่ะเออกูรอเตียวเนี่ยเตียวเทียนเนี่ยล้วมาตะช้าสิผิดทอดจักรดิไอ้กิษาเนี่ยตะมี้เนี่ยโหบ้องไปซูรุจ้ามา เทม่าเนี่ยมาเสียเลยอย่าผิดละเนี่ยตะมี้ตะมี้อ่ะเลยปัญญาระเตียวไปเลยตะมี้เนี่ยกูไว้อ้อมน้องเนี่ยดีๆชาๆเสียซาไปสู้ผัดปองโหบ้าหวยเปล่าอะไรอยู่วะเนี่ยไม่ยอมจีเนี่ยหรอกอัพลุเลยสรเอาพาก็ลงหน้าเสียงแบบเปล่าเปล่าอะไรเนี่ยผิดเสียผิดมาตะมี้ผีเปล่าเหรอเนี่ยวะเนี่ยตะมี้โหตะมี้ผีอ่ะ มองไปสู้ไม่จีบอ่ะโอเคป่ะป่ะตะมี้อภิเษกเราน่าได้ป่ะโอเคป่ะเว้ยอภิเษกนี่แหละตะมี้รู้จิตรู้จริงๆอสะซะอย่าๆอเส้นไปว่าสิหลุสุดออกมาบ่ไปซัวรออภิเษกเอาลูกเจซุษิมาดีจังเนี่ยปัดตะบีนอกโจยะว่าตะมี้โหเปลี่ยนแปลงได้กว่า ตะมีแลเฉยยาโลชิงอภเปรอะอนาทอดจิบาเอ้กองกองเอออูเอเดรีลาเรซุโลบาลาน่อเสร็จอะเนาะบาเกษาจิโตตอแลบ่เอาล่ะโอเคป่ะโหวินเน่กูไปซูเนี่ยติยาจาบีไลโอเคนั่นๆเล่าจอชิบาบี แม่เฉลี่ยอภิเษกยอมมาเอาลูกกระเดียบ่าแม่เฉลี่ยลิกูไปซูเนี่ยตวยอ่ะยังกูตุกันกอกตัวไปตีละกูอ่ะยังเสิกตะบอดากอกนะโหกูอย่าแลอ่านี้อ่ะแลกูลูเจเจเหมี่ยวเลยเปียนมีกูอยากจะแกเปียอ่ะครับเนี่ยอ่าเฮียๆแกว่าไอ้สายน้องมาไปเปียจ๋าแม่แกกูลูซอต้องซูๆนี่ทะเมซ่าจ๋าแกล่ะกูรู้ไปซ้ายนี่มาโหจะซ่าดีอู อ๋อหมดอ่ะนี่แหละอ่ะส่วนนี้ก็จะได้ซ่าล่ะสุขึ้นนี่มาบ่ตะคายซ่าได้ป่ะเข้าตาไม่โหยแหละตะคายให้ไว้ซ่าได้ป่ะเนาะไม่ผิดสิพี่เข้าตาได้มาโหยแหละโหไอ้เนี่ยซ่ามาไอ้เนี่ยจะมาบ่อะหลุแล้วพ่อป่าวไม่ช่วยบ่แกทีนี้มาบดุมาไอ้เนี่ยบ่อารมณ์ไอ้ชินนี่จริงเว้ยเนาะแกบ้ามาเยอะนะถ้าซ่ามาครับกูคณะเลยเนาะกูจะมาบ่เลยกูตาเลยต้องไปจริงเอ้ยต้องๆๆเนี่ยนะครับนะ哎呀，不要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 
เชอรี่พี่เนี่ยตึกสัตว์มาลงมาซะรู้เช่นเลยตัวอลุจันนี่ตองဝင်ลงอ่ะชาอ่ะจังกูกูลักษณะอ่ะเนี่ยกูกูโลมาสับพี่แล้วตัวพอล่ะถ้าใบแม่กูกูเนี่ยโหเชอรี่ยงตะโลกูยะยอมมาล่ะพี่อ่ะเปล่าดิเนี่ยตูเนี่ยปัดตัดพี่แล้วดิตูสกาก็เลยไม่ยอมเลยตูเลยชอมไม่ဝင်เลยพี่อ่ะดิโหเชอรี่โหยังชิดตากูกูเนี่ยเชอรี่มาดิตาผ่านหยอกแกชื่อยามล่ะ เชอรี่มามาตาผ่านหยอกสิมาดิเฉยๆกูก็เดี๋ยวแท้หนีเนี่ยล่ะวะตีบ่าเอ้กูโกยอ่ะอ่ะจังเลยเชอรี่อ่ะกูก็จะมาแท้ซินล่ะบ่ถ้าใบแม้ไม่ตะบ้อไม่ตุ๋นเลยเนาะกูว่าเชอรี่โหตะเกียบจะทําไง เชอรี่เอ้ยไม่ว่าไม่เสียรู้ดีหรอกล่ะเชอรี่บักก็เลยกูก็อพยพด้วยเนี่ยมาป่าวกูก็เว้ยอะอย่างจังเลยกูจะไปซะอยู่กูเนี่ยซึนซาติดเลยกูก็กูไปอ่ะตะบ้อไม่ตุ๋นไม่รู้ลงเลยไอ้ขาจ้าโลชินเนาะเชอรี่กูก็ลําไม่ทันหน่อยเนาะไปอ่ะเดี๋ยวแท้ใจแกอ่ะมาไปอ่ะเชอรี่ก็ฉิดลงโหลน้องหนองไม่ปิดไว้นี่เนี่ยกูก็เว้ย ก
干嘛切？切？姑姑，我调调的妈妈。你看那切一下，姑姑在这票打开没？说了些，姑姑我调调切一下。提前上来看房间还说，哎呀，送了一切。姑姑我老林，我妈妈调调票来了，调上来。你要多多来多一点，生意你啊，不必特别细的。爸，这边姑姑嘞，平常身边养老，你陪伴我。谢谢妈，千里嘞，姑姑嘞，千里妹妹嘞，身边养老，奶奶都知道。老宋哥，姑姑这手机都哭了，千里陪了他有出二两了，姑姑身边没事，姑姑爱心。哎，那咋没来姑姑？吃一把干来的，姑姑要谁家的哟？没的呀，这哪种猪杂杂的？他没买的。他没买手呀？那边也先扛买呀，姑姑耶，找人家标铺没来。哎妈哎妈哎妈，切耶，给多给多，啊，生意起来了，我刚才那偷他来的，啊，以前你妈是表弟呢。妈，这妈媳妇都来烧那点家一片的，不会变花样。好，趁热来比较时间买的哈。OK， 我来补补哈。喂。今天车里来了一车嘛，我也要上上一下，先不要路边转。我没有过，接受你阿姨的。我说你的秘书了，我也第一次给他票面。我也去读完了，所以现在我也会这样过年给他吧。我路身边的所有没会进的吧？哎，这估计是真想不到。陪我们来过，接受真正的给三分，接受这样嘛。我比如今天公交车接的，阿龙，我不偏偏嘛，我为了来看。不过耶，不过耶，接受了，我路你打算帮忙咩伊吧？不要提这卡里，可以压了过年来打吧。我不偏没这样说吧。没多少来白好办嘞，不会路一边好不嘞？忙里里也是一家的兄弟人嘛。哎，忙里里嘞，过年结束嘞没给嘛哦。多路里嘞，过年结束才请假嘛吧。不要，我送你，偏那回回我们呀，人家太太上多了一个月。嘿嘿嘿，回回呀，咱那上多了啦。过年弄啊，都是弄点大米多回耶，阿弟啦。他老过耶，过完了过身边养的呀不，身边嘛嘞。一万一万，先别再逼他吧呗。哦，比较彪悍呗。俺路边搬屋里土他比较嘞，搬那个面啦，现在嘛进度比 A 多了呗，节奏真的还多嘞。哥他妈家来说，我奶奶搬我土边买的，我管他搬在没。嗯，菜里搬到啥来了？哥。哎，第一按个呀，这三百斤的最重要。啊，哎，有票。按个，票忘了，我给他提了。按个呀，刚才有个烧烧你的，刚才打的要不 ？OK OK。按个龙安马，这都木路路了，这在那松山了。这边没收入钱，多少钱？啊，下班了，按个工资票吗？喂，我这是你的买的吗？啊，好给啊哥。按个我接到票来。啊，好给是。你在干嘛？因今年的单超多，边个路的单少得，哈，你这是干啥出来呀？耶，还是没收到？俺个你这是木拉根乌糟乱耶，这是我多少难呢？哎，这是干啥多少钱来呗？耶，刘老，你这是个得亏他塞送单的呀，用不了嘞。好吧，啊，俺个我，俺老爸妈那一手都闲了嘞，见到这是干的。姑娘被我带去了，别管的。我旁边的时候，见到什么，老大妈来撵你了吧？我见到啥家里，啥没备用的买的呗？你老大妈里里来，老杨说比较，那里谁比较不软的吧？个，我按照那个路，按个 SP 没收路线，那差的什么呗？多比较松散几把了。啊，你这啥家来，几几万里？俺们买的店里老高头都不能买的，不录取了。哦，这个我当班的吧，这个谁来没喜欢呢？我他妈看看，这个嘛，这老李我骗你了吧？我这个姑娘没变来呢，我当班的，这个。
ดาสุพี่ได้เลยจะยัดเสียตัวไปส่งท่านจีเลยมั้งเนาะโอเคกูบาลุดีแล้วกูเล่มแข็งไรแต่เลยหุยรู้มาเต้นเลยเส้นนี้ฉี่เลยแล้วต่อมาเลยน่ะสายสาวเราฉี่เนี่ยอุสาวกูพิจารณาไอ้ทับีเราไม่พิจารณาเว้ยพับพิจารณาไม่รู้เลยหุยคนนั้นเราไม่เจออะไรกูละอุโซเนี่ยเต้นสักกูยังตัวแก่ดีเลยอุโซเนี่ยเต้นสักกันเต้นยังซีจีเลยกูสักกันเต้นยังซีตัดตาเลยแต่ลูกกูตาลูกเล็กแข็งแรงไม่สู้เช่นที่แล้วก็ตีชาพ่อเพี้ยมาเขาเตะเลยอะไรเอาไว้หุยเลี้ยบย้อนเนี่ยที่แล้วออร่าจี้ย่างเนี่ยค่ะกูเล็กแข็งแรงมาปอไอ้หลุดละกันไอ้ลูกเองอุโซลเนี่ยตู้ละกูกูว่าลุบหาได้ซุบิ๊ดตะคาอเมียซ้าอ้อมมั้ยอะกูอุโซลเนี่ยถ้าพี่จะพยายามผิดชินโหยก็เชยอยู่แล้วกระดิบไปท่าเลยอุโซลเนี่ยพยายามมาพี่เอากูดีบ่มั้ยอะเจ้าทีลูกก็อโจญแม่ญามั้ยสว่าติยะท่านเนี่ยกูละลุกขันไล่ตากูก็ไอ้ลูกก็ลงไหนอ่ะตาเนี่ยยิงไล่ตาซะรอซีบายอ่ะกูเนี่ยน่ะมาหมอซีบายอ่ะรอเนี่ยน่ะมาหมอだแม้เชอรี่พี่ไอ้ลูกกูก็ออกซีเนี่ยละคันพี่รอเลิกไล่เด้ซะแล้วอะเพียงซ้อมหมู่မျိုးรอกูไม่คันอ่ะรอดีเจมาอะไรမျိုးนี่แหละไม่ผิดชื่อだใบแม้กูก็เทนแล้วผิดมะล่ะกูเนี่ยพอดีเลยเฉยเนี่ยเปเป้ตุตุชื่อนี่ตรงมาไอ้อโลอัตตะมันชอบล่ะนี่บ้องตัวบาละหลุดอ่ะแหตัวกูป่ายซ้อเนี่ยติดสัตว์กูยกแค่กูป่ายซ้อตองเนี่ยสิอ่ะกูซ้อเนี่ยตองเนี่ยสิแหละต้มหมู2ปုံเลยสิแหละだใบแม้ตุ้มมันเลิกไปไหนอยู่เนี่ยตุ้มมันเลิกตะมาเลิกแล้วไม่ชื่อหรอกบาเอ้ยเอ้าอู้ซ้อเนี่ยตองเนี่ยเสียอย่าช้ํามากนี่รอตะช้ามาตั้วเลิกบาพี่ก็เปล่าดิเออู้ซ้อเนี่ยไม่กลางจังตลอดแม่ๆอ๋อแหละกูไปซูอ่ะเปล่าตั้วเลยสุยอเปเป้กูลาเปล่าอ่ะฮ่าดีลูกว่ะไอ้ลูกแลเปลี่ยนว่ะเปเป้อ่ะกูโก๋เลยจ้อตะมงนี่ท่ารอล่ะแม่กูๆเอ้เฉยๆอะไรမျိုးนี่กูตะคู้มาไม่ยอมอ่ะป่าวโอ้แกอธิเล่มาซื้อหรอมาดีลูกกูก็แล่มาขายไล่ตาดิอะไรกูเปล่าตะแกแม่มาเฉยๆยอมมาเอ้กูๆเนี่ยไอ้อ่ะจองเฉยๆอ่ะนูประสาทตะปอกกูอนุปิบงเดี่ยวอูปู่จ่องเนี่ยเฉยๆโหยังรอซุเฉยๆไม่ได้เลยอ่ะเมียนปิ้งเนี่ยนี่กูเนี่ยปะทะพี่รอมาเฉยๆแล้วเส้นเนี่ยไม่ทันเลยกูก็รีบไปบ้านเฉยๆกูบอกว่านี่เฉยๆเนี่ยเฉยๆตาว่าอะไรอย่างเฉยๆซีซิงเนี่ยไม่เอาอยู่เฉยๆเพียงแค่กระทำเตรียมไม่เอาอยู่กูบอกว่ามันไม่รู้พูดรู้สึกยังไงกูรีบไปแล้วจิเม่เพิ่งได้เตียงมาดิล่ะเตียงมาพี่ตะมี้อลูถ้ามาบาผิดล่ะแล้วไม่ดีญาณกองถ้าซูเปเป้ตุ้มมาเลยอปูรามาตะมี้ล่ะตุ้มฉิหล่นไล่บาแหละตะมี้ก็ตุ้มล่ะเนาะโอเคจิเม่ထိုင်လို့တကယ်တော့ဒီကိစ္စမျိုးကအမေလုပ်တဲ့လူကပြောရမယ်စကားမျိုးပဲဒါပေမဲ့သမီးကတော့တပည့်ကပဲအမေကိုစားပြောရတော့ဟုတ်ကဲ့ပြောပါလိမ့်မယ်သမီးမောင်မင်းခန့်အောင်တည်တယ်မလားဟုတ်တည်ပါရဲ့ဗျာသမီးပါတွေကသမီးနဲ့မောင်မင်းခန့်ကိစ္စကိုပြပြကန်းလန်းတာရှင်ဟုတ်တယ်ကောပြပြကတော့လက်ခံနေပြီပြပြသမီးနောက်မှပြောပြပြပြောတဲ့စကားကိုဆုံးအောင်လုပ်တော့
တမီးကိုဖေဖေဘလောက်ဒီလိုလိုက်ခဲ့တယ်ဘလောက်ဒီချစ်ခဲ့တယ်ဆိုတော့တမီးတီးဆိုဒီတခါတမီးဖေဖေကိုချစ်တယ်ဆိုရင်ဖေဖေကိုလိုလိုက်ပြီပါပြီးတော့ဖေဖေလုံးနေသမျှဖေဖေစီစဉ်သမျှအားလုံးဟာတမီးကောင်းမှုပဲအတွက်ဆိုတာတမီးယုံပြီပါတမီးယုံပါရဲ့ဖေဖေရဲ့ဒါပေမဲ့တမီးချောင်းပြအောင်တက်ပြရစီအောင်ဖေဖေကလည်းချောင်းပြီးမှစီစဉ်မှာပါမဟုတ်ဖေဖေတမီးသူ့လောကနဲ့မခံချင်ဘူး။ဟာမီလေ။တမီးကမောင်မင်းခန့်ကိုလက်မခံနိုင်ဘူးဆိုရင်လည်းဖဖေကအတင်းကြမရှိစမှာဘူး။အေးဒါပေမဲ့ခုတမီးတွဲနေတဲ့ကောင်ကိုလည်းဖဖေလုံးဝလက်မခံနိုင်ဘူး။ဟုတ်တယ်။တမီးရောဖဖေပါစိတ်မစင်းရဲအောင်အဲ့ဒီကိစ္စကိုရပ်တန်းရတယ်ပဲ။ဟုတ်။ဟေးတမီးပြောပြစမ်း။ဘာမှပြောချင်မလို့ဘူးတမီး။အဲ့ဒီပိုင်ဆိုးဆိုတဲ့ကောင်ကြောင့်တမီးရဲ့ဖဖေကပူတည်တယ်ဆိုတော့မှတ်ထားပါဟုတ်ပါဦးဖဖေရဲ့ကိုပိုင်ဆိုးကဖဖေတင်တော့မဟုတ်ပါဘူး Cherry ဖဖေဘာမှထပ်မကြားကျင်တော့ဘူးနော်အဲ့ဒါတော့ဖဖေလုံးဝမတရားဘူးအဖေကိုများမတရားဘူးလေးပါလေးနဲ့ငါလက်ပါဝါရင်မကောင်းဘူးဖြစ်မယ်နော်ဒီကြက်ကြက်တတိထားငါကြတော့တွေ့ကျင်တယ်ဆိုလို့ပါ။ဟုတ်ပြီ။ဖိုင်။တွေ့ကျင်တဲ့အကြောင်းကမင်းတက်ခွဲတဲ့ညား။ဒီလိုပါ။မင်းကမြောင်ချီရတဲ့ဆင့်ငါသုံးနေတဲ့တက်ခွဲတဲ့ကြီး။ငါဝယ်လိုက်တာမင်းသိရဲ့။ဟောလည်းသိဘူး။အဲ့ဒီတက်ခွဲဆက်ကြီးကိုပြန်လို့တက်တာလို့မင်းပြန်ငားကျင်တယ်ဆိုရင်ငါအရင်ဈေးနဲ့ပဲပြန်လာပါအကဲကဲမင်းရှိလို့လဲဟိုတကယ်လို့ဆက်ပြတ်တာတော့ဘာလို့ဆိုလို့ရှိရင်ကုညီတဲ့နေတာကျွန်တော်လာပြင်ပြပါပါဆက်ကဘာမှမဖြစ်ပါဘူးဘာအကဲကဲမှလည်းမရှိဘူးအားလုံးစင်ဈေးဆက်ကြီးကိုငါဝယ်လိုက်တာနဲ့ပတ်သက်ပြီးမင်းများငါ့ကိုမတည်မနှက်ဖြစ်နေတာပါလို့ဖြစ်ပါပါကဲအဲ့လိုမျိုးမရှိပါဘူးအဆိုနင်းနာဘာတခြားမကျေနပ်တာဘာရှိလဲမရှိပါဘူးကဲတခြားလည်းဘာမှမရှိပါဘူးဟာမညာပါနဲ့ကွာမင်းကမကျေနပ်တာငါသိပါတယ်ဘုန်းကြီးလည်းလည်းပြောပါပြည်တော်ငါဖြည့်ရှင်းပေးပါကျွန်တော်လည်းပြောတော့ပါကဲအကဲနဲ့ပတ်သက်ပြီးတော့ကျွန်တော်ဘာမှမကျေမနပ်ဖြစ်ချင်ဘာမှမရှိပါဘူးအဆိုမင်းပါကြောင့်ငါသမီးကိုနောက်ဖြတ်ချင်တယ်ตะเบียเนี่ยไอ้กิจาซุนี่สิงก็ไม่รู้จนเฉลียวตะเกียฉิกแก่ล่ะบาเนี่ยจนดิสกาก็เลยจนตะเกียกูตะเกียกูပြောล่ะบาจนสกาก็ยอมจีไปบาไม่ยอมหูไม่ยอมมิตะเฉิงนูก็เลยวูเว้โฉิ่นนี่ลูกบาลูกง่ากูပြောแกกูเลยအဲ့စကားကျွန်တော်အချိန်နဲ့ပြောခဲ့ရတဲ့စကားပါဟုတ်ခုလေအမင်းကအချိန်နဲ့ငါသမီးကိုချစ်ရတယ်ငါတောင်းမှမှာပိုင်ဆိုငါသမီးနဲ့ပတ်သက်ပြီးမင်းမဆုပ်ဘူးဝေဝေကိစ္စပြဿနာတက်တော့ငါမင်းကကိုပြောခဲ့ပြီးတဲ့စကားတခုရှိတယ်ငါစကားမှန်မှန်မှန်သိရအောင်ငါသမီးကိုမင်းချင်းကတ်ကြည့်မယ်ငါအကူချင်းစာတတ်သွားအောင်ဆိုတာလေ။မဟုတ်ပါဘူးလေ။ဟောကျွန်တော်အဲ့စကားကိုဘယ်လိုရည်ရွယ်ချက်မျိုးနဲ့မှပြောခဲ့တာမဟုတ်ပါဘူး။ငါထပ်တောင်းမှန်းနဲ့ပိုင်ဆိုပါ။ဘဝဝိကိစ္စနဲ့ပတ်သက်နာမရဲကွာ။မင်းရောဘဝဝိကိုပဲငါတောင်းမှန်းတယ်။ငါသမီးလေးနဲ့ပတ်သက်နောက်ဆုံးပြပါ။သမီးလေးကဘာမှမသိချင်ပါဘူး။
သမီးလေးမှဘာအပြစ်မှမရှိပါဘူးဟုတ်ပါတယ်အကေဒါပေမဲ့မင်းမကျေနပ်သေးလို့ရှိရင်ကွာနောက်ထပ်သစ်ဆက်အစ်စ်တလုံးငါမင်းကိုပေးမယ်ငါသမီးနဲ့မပတ်သက်တော့ဘူးလို့ပဲခရီးပဲအကေကျွန်တော်ဘာအထင်ပါနေပြီကျွန်တော်ချယ်ရီကိုချစ်ခဲ့တာအကေနဲ့ဘလို့မှမပတ်သက်ဘူးအကေသမီးမှမသိခင်ကလေးကကျွန်တော်ချယ်ရီကိုတကယ်ကိုချစ်ခဲ့တာခုတိသွားတော့ဆက်ဘက်ကပြောနေစရာအကြောင်းမရှိပါဘူးကျွန်တော်ချယ်ရီကိုချစ်နေဆက်ချစ်နေမှာပါပြီးတော့ကျွန်တော်နဲ့ဘဝေးကိစ္စကိုချယ်ရီတန်ရရှင်းသွားအောင်ချယ်ရီကိုလည်းဘဝေးနဲ့ကျွန်တော်ပြေးထွေပြီးပါပြီမင်းကငါသမီးရှိမှငါအချက်ကိုဖောက်ခဲ့မဟုတ်ပါဘူးကျွန်တော်မလို့အဲ့တဲ့စကားတွေတစ်ခေါက်မှမပြောခဲ့ပါဘူးကျွန်တော်နဲ့ဘဝေးနဲ့ဘာမှမပတ်သက်ဘူးဆိုတာချယ်ရီသိအောင်လေးတတ်တတ်ပါပဲနောက်တစ်ခုကျွန်တော်ပြောချင်တာကတစ်ချိန်တုန်းကကျွန်တော်စိတ်လက်မှန်ပါတယ်ပြောခဲ့ကောင်ပြောခဲ့လိမ့်မယ်ဒါပေမဲ့ဝေဝေနဲ့ပတ်သက်လို့ကျွန်တော်ကလက်စားချင်တဲ့ဆန္ဒလုံးဝမရှိပါဘူး။ငါ့ကိုမလဲစားပါနဲ့ပိုင်ဆိုးပါ။မင်းဘာလို့ချင်းတလဲပြောစမ်းကွာ။အားလုံးဖြစ်စီရကျွန်တော်ဘာမှမလို့ရဘူးအဲ့ဒီ။ကျွန်တော်ချယ်ရီနဲ့ပဲလက်ထပ်ခွင့်ပေးပါ။အေးလေ။ငါသမီးကိုရောင်းမတော့ငါပစ္စည်းတွေအားလုံးမင်းလက်ထက်ရောက်ပြီ။မင်းကြံပိုင်လိုက်တာပေါ့ဟင်ဟဲ့အောင်အန်ရဲအလိုထင်နေဆိုရင်ချယ်ရီကိုတသက်စာအတွက်အပူဖြတ်လိုက်ပါကျွန်တော်ချယ်ရီကိုတသက်လုံးနဲ့လှုပ်ကျွေးသွားမယ်မင်းမှမင်းတသက်မကအောင်ဆယ်သက်လှုပ်ကျွေးရင်လှုပ်ကျွေးငါကတော့လုံးဝသဘောမလို့ငါသမီးလေးကိုလည်းလုံးဝမစွန့်လို့လိုက်အခုငါမင်းကိုအေးစရီခေါ်နေပြီလို့မရဘူးချသိရင်ချမှာမင်းငါအပြပြောလိုက်ငါသမီးကိစ္စနဲ့ပတ်သက်ပြီးမင်းနောက်မဆုံးဘူးမင်းကိုဖျားယောင်သွေးဆောင်မှုနဲ့ထောင်ထဲမရောက်ရအောင်ပို့မှာချစ်နေဆက်တွေ့ပြန်နေလေးလောက်ရှိပါပြီ။ဖုန်းဆက်တော့လည်းကစပိတ်ထားပါတယ်စပိတ်ထားပါတယ်ပြောပြီးတော့ဆက်တွေ့လုံးဝပြတ်နေတာ။ဟုတ်တယ်ဟိုကျမလည်းသူကြောင်းမတက်လို့စိတ်ပူပြီးအိမ်ကိုဖုန်းဆက်ကြည့်သေးတယ်။ဟိုကိုပိုင်ဆိုးပြောသူလည်းဖုန်းလုံးဝမကင်ဘူး။လူချင်းမခေါ်ဆိုတော့ဖုန်းမှာစပိတ်ထားပါတယ်ရှင်စပိတ်ထားပါရှင်အဲ့ဒါကြီးနဲ့ပဲတိုးနေတာ။ဟိုဒါနဲ့ကိုပိုင်ဆိုးနဲ့ချယ်ရီရောအဆင်ပြေကြရဲ့လား။ဘာလို့ဆိုလို့လဲ။ဟုတ်ဒီလိုလေဟိုလင်းနဲ့ညာရှာနဲ့သွားဆိုတာ။အဲမလို့ဟိုသမီးကြီးသားရေဆိုတော့လေဟိုတရားနဲ့တရားကိုစိတ်ကောက်ကြတော့ဘာလို့ညာတော့အဲ့လိုများရှိလားလို့ပါဟိုအဲ့လိုလုံးဝမရှိပါဘူးဗျာကျွန်တော်တို့ကြောက်ရရှာသူဥလို့ပါလေအရန်ကိုကောင်းကောင်းမွန်မွန်ပဲဘာရှုံးမှမဟုတ်ရှိဘူးဗျာဒါဆိုရင်တော့မစ်ချယ်ရီအိမ်လေးမုန်းလို့ညာရှင်းစာခတ်နေဟုတ်တယ်အကြောင်းတစ်ခုခုတော့ရှိကိုရှိရတယ်ပြဿနာတစ်ခုခုရှိနေတော့တည်ကြတယ်ကျွန်တော်လည်းလေသူလည်းမတွေ့တာကြောင့်မှအရန်ကိုတွေ့ချင်တာလားဗျာဟုတ်ကဲ့ပါဆိုကျွန်တော်ဘုရားလူရှာမယ်ကျွန်တော်လည်းပါကူပြီးစမ်းသပ်ပေးပါဦးကိုကြည့်ပေးပါကျမနဲ့သူ့အဖေနဲ့ကလည်းတိတ်စီးကတာမဟုတ်ဘူးဒါမဲ့ကျမစဉ်းစားလို့ရတာတစ်ခုတော့ရှိတယ်ပြောစရာရှိလို့ပြောစရာရှိပြောနော်အခုပြောမယ့်စကားကိုအသိပေးတယ်လို့ပါအေးပါဘာလို့ရပြောဖာရမတရားကသူ့ဆောင်နေဝဲအိမ်လာသွားတယ်သူလာတဲ့ချိန်တော့လည်းအဖေရမရှိဘူးဝေးတယောက်ခဲပဲအိမ်မှာရှိတာနေစောဒီလိုရဘိုးဝဲအိမ်ကိုဘာလာလောက်တာလဲသူကအခုနဲ့ဝေးရဲ့အချိန်မျိုးလာစုံစမ်းတာသူကစုံစမ်းနေဆိုတာဆွဆွဲတာပုံများနေအောင်ကိုပြောအကိုနဲ့ချယ်ရီနဲ့မပတ်သက်ဖို့အကိုကိုထိန်းပြဖို့ဝေကိုပြောတယ်ဟုတ်တော့ဝေကပြန်ပြောလိုက်ဝေကတော့သူပြောတာကိုလိုက်ထိုက်ပဲပြန်ပြောလိုက်တယ်ဒါမဲ့ဝေထပ်ပြောလိုက်တယ်သူအကိုနဲ့ဝေနဲ့မပတ်သက်မှုမရှိဘူးလို့အကိုကိုထိန်းပြနိုင်တဲ့အခွင့်အရေးလည်းဝေမှာမရှိဘူးလို့ပြောလိုက်တယ်အဲ့တော့သူက
aku ne cherry ne wo pya aw no pe nai we wo we sai thing pe me ha di nu yi kwa aku chei thi mwe pi lo shin aya ya wo phan thi lo ya le lo thwe ni dong me dai be ma shi da a ra we ba ne dong lai be chei ni me ya ya aku ba ma mye na shi ni me so da ye yo aku twa so ye I'm so pleased to be what's in my mind, so I am a girl. Hey, this is how it's done. I could see that my children are trying to get married. Eva, I could see that my children are trying to get married, but they're not. จิมาจิเลยใช่ล่ะน้องเลยไม่มีกันโอ้จิจิเมจิเมจิเมเฮ้เฮ้ตั้งนั่งมาล่ะเลี้ยงในเลยล่ะโอ้ดีน่าเลยโอ้ไม่สวยเอวล่ะล่ะอ่าหลานจอยเนี่ยโอ้พี่รอไม่เชิญเนี่ยเลยมาด้วยอยากจะเลยอาจารย์รู้เงี้ยล่ะอ๋อโอ้โอ้ด่าตั้งยี่อากูวันเว้ยอ๋อเฮ้ยโอ้ท่านยังมาล่ะท่านยังมาล่ะ เชอรี่แต่มีแต่เงี้ยเงี้ยตั้งนานเราย้ายไปเลยลาลาจิเม่เอ๊ะไหนสาวคนที่พูดถึงอ๋อไอ นี่เดี๋ยวให้ดังเชยเนี่ยพอให้เราไม่รู้ว่าเสด็จไปไหนบ้านเนี่ยเชยพี่อะเปลี่ยนไปไม่ทันหรอกนะอะไรสูอะไรสูเชยอะกูไม่ไล่ไปละเชยพี่ยังเส้นยี่เด็กกูเชยพี่เป็นอะไรมาคุยไหนกูก็อะไรมาคุยเฉยแต่ไม่เมย์ยังไม่เดี๋ยวดีแล้วเอามาว่าเลยไม่เป็นยังกู ช่วยยังไงอ่ะจังกูกูเนี่ยด้วยยามาสูรุเลยช่วยจ้องมาละพี่เอาเพเพเนี่ยด้วยยามาสูรุเลยแค่เนี่ยเอาไม่ถูกเชอรี่เชอรี่เพเพอยู่เลยกูก็มองมองว่าถ้าเพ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 อยากูกูดีแล้วดีมองเลยอ่ะกูว่าไปแล้วแค่รู้เลยพี่เอาเพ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 อยู่ดีกูเนี่ยวุ่นวายบางเดียว เชอรี่ไปเจอเนี่ยเชอรี่เชอรี่อะวะกูเอลูเชียวมาเนี่ยรู้แต่รู้ตั้งแต่ไหนไปละเชอรี่ชอบจีมุสนะเดี๋ยวแต่งตัวพี่เราต้องสวยรู้ไม่ยาวสาวกูน่าเลยบ้างแต่แม่เชอรี่เส้นสั้นรู้จักกูเพี้ยนไหมเชอรี่เส้นสั้นพี่บ้าบีกูกูเปลี่ยนเนี่ยสักครั้งเชอรี่ไม่ยอมรู้เปลี่ยนเนี่ยพ่อกู กูหาเพเพเปลี่ยนเนี่ยสักครั้งได้เชื่อเปลี่ยนเปลี่ยนเนี่ยทำไมเพเพเปลี่ยนเนี่ยสักครั้งอย่างนี้เชื่อวิวเชื่อลูเชื่อวิวกางใจเชื่อลูเปลี่ยนอะไรลูเชื่อวิวยงจีเอ๊ะอาจารย์เพเพเปิดการเนี่ยเส้นหน้าไปยาวไหมอาจารย์เพเพเปิดบอกตัวเองลูเลยเชื่อวิวมีอยู่ไหนกูเชื่อแต่ลูเลยสนุนนายยังกางมาแล้วเส้นหน้าเนี่ย เชอรี่กูอยากให้เชอรี่ไปเพื่อนที่บ้านไม่รู้เรื่องเลยที่ยังไม่พอใจกูว่าเชอรี่ไปที่ที่ยากเลยไปเลยไม่รู้ยังไงบ้างไม่ได้นะกูว่าเชอรี่ไม่บ้างไม่ได้ไม่ใช่เชอรี่ไปทางไหนกูคงไม่ไหนเลยรู้ไม่ใช่มาเลยกูเองกูว่าเลยเชอรี่อาจจะอยู่บ้านกูเอง米切，杨妈，你是一团长不？哈啦。
ไอ้กองไปซุเนี่ยง่ายอีพวกที่กับเจ็ดล่ะฮะก็ไปตะมีชินจ้ะเราไปกันนี่เราข้างในหวยกูเอาก็เราข้างในหวยจ้ะตัวคนละกูจะไปซุจะง่ายอีกว่าไม่ได้เยอะไรเนี่ยพอมาเลยจะเราเชื่ออยู่ด้วยกันแล้วดีในที่ลาเกะมีรามาจะเรามาพิชิตไปดีในจะเราจะจะรู้พิชิตไปอ๋อดีจะพิชิตว่ะแต่ถ้าโมเวชีดีเรามาท้าไปดูไม่เอาเลยเยอะสักคำปงเสียบีโร่ไปเนี่ยจูรุมูเนี่ยชุบเล็กๆอะไรอยู่ยะนะเฮ้ยไม่ท้องจะยังไม่ส่งยังน่าตมีเนี่ยน่ากูมาเสียตัวไปว่ามันดูกรีเอ้ยมาหนิพี่ตัวเชิญรู้ชื่อแกล่ะตะเก้ก็ถือตัวตาเนี่ยเนี่ยรู้ชื่อแกล่ะว่ะอังเกยอ๋อแกจิ๋วกว่าเฮ้ยอ่ะมีน้ำเยสิออกกับตัวซังกว่ากูจ่ายตัวบ่ได้ชื่อกูก็ไม่งาเสียฟ้าหรอกมึงတော်ဖြစ်သွားလားကိုရဲ့အဲ့ချိန်မှာမချေရရကိုဝင်မဆွဲဘူးလားဥစောလည်းရင်သူပြန်ရောက်လာတော့ရှင်းစမလို့ပြေကုန်လို့မောင်းထုတ်လိုက်တာလေကျဆန္ဒပြတဲ့အချိန်မှာအကိုရဲ့ဥစောလည်းနှစ်ယောက်ပဲရှိတာဝင်တော့လေအဲ့လိုယူစစ်စစ်ညက်ကြည့်အောင်မှုတ်ကြည့်ပြစ်ချင်တယ်ဟေးပါဝင်အကိုကြောင့်တော့သားလည်းညထွက်မနေပါနဲ့ဒီကနေ့ကတော့ချေသေးကိုတွေ့ချင်တော့အဲ့အိမ်ကိုသွားခဲ့မိတယ်အကိုကမှားလာပါအဲ့ဆိုအခုမချေရီကိစ္စကိုဘယ်လိုစဉ်းစားတာလဲချေရီလည်းတော့ဆိုရင်သူ့အိမ်မှာပြဿနာတွေတက်နေမှာပဲဖုန်းလည်းဆက်လို့မရဘူးသူ့အိမ်ကိုထပ်တော့မဆိုလည်းဘယ်လိုမှဖြတ်နိုင်တော့မယ်ဟိုစားတစားတော့ရေးပြီးတော့သူ့စီကိုတနည်းနည်းနဲ့ရောက်အောင်ပို့ချင်အကောင်းမလားလို့ပဲအဲ့ဆိုလည်းကို့တဘောပဲလीဝေးကူညီနိုင်တာရှိရင်လည်းကိုပြောနော်သမီးမစားကြဘူးပြီ။ငါပါသမီးရဲ့။သမီးမစားသေးရင်လည်းဘဘေနဲ့အတူလက်ဆောင်ပြီးတော့တလုံးတစ်လုံးဖြစ်ဖြစ်ဝင်အောင်စားပေးပါလား။ဘဘေတောင်းမှမှာ။သမီးလည်းဖဖေကိုတောင်းမှမှာ။သမီးဖဖေပြောရဟဲ့ကိုနားမထောင်ခြင်း။ကိုမင်းခန့်နဲ့လက်ထပ်ဖို့ပြောမယ့်စကားကိုလည်းသမီးမကြားခြင်း။ဘဘေပါတာဘဘေပဲသွားစားပါပြီ။ဟေးအောင်တို့။ဒါမင်းကိုခိုင်းကြရရှိလို့ဆက်တဲ့ကိုခုလာတော့ကွာ။ချယ်ရီ။ဘလို့အခြေအနေတွေနဲ့ရင်ဆိုင်ရရင်ဆိုင်ရ။ကိုကိုချယ်ရီကိုချစ်တဲ့အချက်ကတော့လုံးဝပြောင်းလဲခြင်းရှိမှာမဟုတ်ပါဘူးချယ်ရီ။ချယ်ရီချစ်ကိုလည်းအခြေအနေရဲ့တိုက်စားခြင်းမခံရစေချင်။အချင်းချင်းဆိုတာအခြေအနေပေါ်မှာမူတည်တယ်လို့ကိုကတော့မတတ်မှတ်ချင်ဘူးချယ်ရီ။လူကျင်တဲ့အခြေအနေမျိုးကိုအချက်နဲ့ဖန်ပြီးယူနိုင်ရမယ်လို့ကိုထင်တယ်။ယုံလဲယုံကြည်တယ်။အချက်မှာဘာအကြောင်းပြချက်မှမရှိသင့်ပါဘူး။မလွဲမရှောင်သာပါဘူးဆိုတဲ့အခြေအနေမျိုးတွေကိုအချက်နဲ့လွှဲဆောင်ကြရအောင်။ချယ်ရီရဲ့ကိုကိုThank you.
ตมิมซาตมิมซาเจนเดลจิเมตมิยาเลยกวยกูเผียวบาเปลุเซซิงหยาบลุเมียาละเลตมิเผียตมิโอบลาวเจตมิตีละมาตมิเนี่ยประเภทบลาวเจตได้สุดแล้วจิเมตีบาเลยกาเบ้แม่อะเปยบาเปลุตมิโอเซซิงหยาบลุเมียาละจิเมตมิเลมาบอกมาซูลูกกวย ตมิเลมาบอกมาซูลูกกวย姑白素吃了ตมิมาเลยสุเช่ตมิเอ็งมาเอาคันไล่เมจิเมตมิอ่ะตะเป็ดมีตาเมนคลิปเดียวป่ะอะกูเฉยมาตมิโกไผซูสิมาตั้วนี่ลุยาเอ๋ทำไมตมิเอ็งไม่หลบผู้ตาเพลอเลยซอรอ ตมิเป้เป้อย่างฉันเด้เป้อะชะกวยมาสรุปตมิไอ้หล่อไม่หลบพูตะนี้นี่ตะฉิ่งๆมาเป้โกไปโซ่ละขนาดเลยแม้ฉันเนี่ยตมิไอ้เหลียวส่องนี่ล่ะดีใจตมิโอใส่เส้นหยอดลงมั้ยสรุปเช่นตมิก็ก็อามะไม่ขันนายจริงๆ ก้าวหน้าจ้าตมิเฟเฟ่เปลี่ยนลาไปเยอะเลยตมิตมิวันตาไปแล้วตมิเฟียลีตะบอดาเปลี่ยนตัวไปจิเม่ตมิอยู่ชื่อชื่อนี้เปล่าป่ะ อ๋อตะมี้เอ๋มองไผซุเนี่ยเกษามาแหละตูเตชาเปลี่ยนด้วยจีดอแหละตูมาแหละเด้อ๋ออะห่าหมดเลยมองไผซุด้วยซี้ดิวาดิสุนเนี่ยกงวยไปไล่เด้ดาบิเนี่ยอะห่าตะมี้ไม่ติจังซามะยะเมแหละมองไผซุแลไม่ติเซนแหละโหแกลุไม่ล่ะเคจีเมวยไปหาดิเปียวแหละจีเมจีเมตะเกเปียวหาเนาะตะมี้ตะมี้จะว่ามาไล่ดาจีเม ตมิยาเลยกวยตะเกเดียวล่ะบ่มาซี้ดิวาดิตะติดิตมิเนี่ยตมิพะยาอยากจ้าสรอกตูเนเน่บ้าๆรอชะมาบ่ตมิเนี่ยตูจะไปอ่างตูเนี่ยซี้ดิวาดิกูคายมีตีจาเปียวไล่ตาจิเมเนาะถ้าสมมุติพี่กูบ้ามาเลยอ๋ออะห่าเลยเปียวบ่มีตัวละตมิเนี่ยโหตมิเปียพะยาอะเยจะจีลุกิซะบ่ล่ะรู้เด้ปีโหถั่วตัวละเนี่ยตรงเนี่ยจ๋าเมอ๋อ จิเม่ผมไปอะไรกูไปซุปเปอร์มาร์เก็ตกูจะพอรับเปลี่ยนเลยตัวเราตมิเลยกูไปเจซุเจซะกาเปียวเฉินเลยอะตมิกูพุ่งทอดใส่เลยนะเอ้ากูไม่เซ่นน่ะไม่เซ่นน่ะพุ่งเลยอยู่มาตัวกูพุ่งมาอังรู้เนี่ยเปลี่ยนไปไล่ตาเลยจิเม่ติ้งไล่ไปเนาะถ้าซุจิเม่ผมตมิเลยจิเซ่กูไปตาโปเฉินเลยอะจิเม่บาไล่เขินเนาะ ว่ามึงรอตรงเดี๋ยวลงน่ะเลยเนี่ยมามาตัวเอ้ไอ้ดวายเลยจิเม่ไม่ไล่กูเนาะตะมี้โหลงเหงื่อดิกิษะตะมี้โหลผ่านตะมี้โหลลงอืมก้าวมาดีจ้ะก้าวมาดีเอาเสร็จชะมากินเนี่ยเนี่ยยกปุ๋ยไปเลยมาโอเคป่ะครับกินได้ยังไงจ้ะบ่ใช่ยะเสร็จไม่ใช่เยี่ยงเลยก่อเสร็จแล้วเอ้บ่กิษะครับ อะไรเราบ้านเล่นตีกูมามาสู้เนี่ยด้วยอยู่เลยเอาย่ามาได้ป่ะเอ๊ะพัฒนาไม่ใช่ป่าวด้วยแล้วสนับสนุนให้เลยป่ะเนาะเอ๊ะพ่อป่ะแล้วเราจะเอาอะไรเอ้าบ้านนี้ตัดเงินชิวกูไปซื้อสุดละอ่ะจะเอาอะไรครับเอาแก่ละจะเอาดีมิวเนี่ยเนี่ยสแกนสแกนกู กูไปซื้อเนี่ยยงแน่เนี่ยเสร็จอยู่เนี่ยโหจนเราตะเรียนยาชาจังไปอะไรอีกตัวဝင်ยันแล้วป่ะอ๋อโหจนเราอะคู่จုံด้วยอะไรกิษาเลยยังโหทูซันนี่รู้ป่ะโหเพชรไหนมาซื้อรู้ชิงจนเราเนี่ยเสร็จอยู่โหบาตะเรียนยาชาจังน่ะแหละโหจนเราตีขึ้นชื่อมาซื้อรู้ชิงจนเราตีขึ้นใช่ป่ะกูไปซื้อเนี่ยเสร็จอยู่เนี่ยมามุ้ยเสียวาโกลองท้าเลยဆိုတော့ตะเรียนยาหลุ
ဟိုစကားမွေးလို့တရင်ပါနေဖြစ်နေအကျွန်တော်ဆက်ရုံနဲ့မှာတော့မွေးရစီဘာမပြောနဲ့ဆက်လိတို့တို့ခုတော့မှရှာလို့တွေ့မှာမဟုတ်ပါဘူးဘာလို့လဲဆိုတော့ကျွန်တော်ဆက်ရုံတို့တမားတွေကိုဆက်လိလည်းပေးမတတ်ဘူးလုံးဝအချက်လည်းပေးမတတ်ပါဘူးဒါပေမဲ့ကျွန်တော်ကတော့တာဝန်ရရှာပါတယ်ဘယ်လိုလဲဆက်ရုံနဲ့မှာတတ်ရှာပါဟုတ်ကဲ့ရပါတယ်လေးတန်းကြနေချင်း เสียบ้าบ่เลยอ่ะนั่นแหละขะม้าเม็ดน่ะทันอ่ะโหยะดีโลบ่มั้ยพอเราจะสัตว์ที่ใกล้นี่ล่ะไอ้ทันอ่ะเลยแท้เสวะปิสิเหรอ ตัวเดียวเราเสียกันมาไปปะบาเลยไอ้มาတော့จะลุกโทรมาเนี่ยจะมาไม่ลุกออกกูก็ไปที่เนี่ยแหละกูก็เลยไม่ปล่อยจับบ่เฉยเลยตะเถียะมุ้ยเสวะตะเถียะกูก็ใส่บ่ชื่อเลยตัวตะเถียะรู้แล้วอ่ะถ้าชาจ๋าตัวอ่ะถ้าเจ้าเนี่ยชื่อตัวสุนัขเมียบัดเฉยดีอ่ะ ပြလိုက်ပါချေရှင်းတော့ရှာပါမယ်ဒီပစ္စည်းတွေကရကိုပိုင်ဆိုတဲ့ပစ္စည်းတွေလားရညမလေးခြေရည်ပစ္စည်းတွေအားကျမရဲ့ပစ္စည်းတွေပါရှင်ဘုကောမရလေးဒီလိုဟုတ်တော့မသိလားကိုကောမလေးဟောလိုက်ကြောင်းလေးတော့ရုပ်ကိုရဲ့ဟုတ်ပါရှင်ဟုတ်ကဲ့ကိုကောအားလေးခင်ဗျာ ตัวนี้เราไม่เชื่อเลยเดี๋ยวไม่พี่อ่ะพอเราต้องเสียชาติไปดีอ่ะจม่าเนี่ยเต็มชาไม่ติดอยู่เพียงไม่พี่อ่ะนาไปค้านอยู่นาไปอย่าล่ะจม่าอาจารย์เนาะดันยาตัดตาสิไม่ซื้อทุกคนเนี่ยดูเลยเราพ่นจิด้วยอ่ะอ๋อยาบ่ายชินจิล่ะ ဘာဆိုစိတ်တော်မရှိပါဘူး။ရခမရဲ့ချက်သူငါချက်ရူကျွန်တော်ဖမ်းရမယ်။ရှင်။အာဒီမဲ့မရှိတာဗျာ။ဘာဖြစ်လို့လဲ။ချက်ဒီမှာဘာဖြစ်ရှိလို့လဲ။ဟာမဟုတ်ဘူးလေဗျာ။ဘာဖြစ်လို့ဖမ်းရမှာ။ဘာဆိုကျွန်တော်တို့အလုပ်ကိုငါဝတရားမနှောက်ချက်ပါ။ကျွန်တော်ဘာဖြစ်ရှိလို့လဲရှင်။ဒီဆေးဘူးတဲ့ဟာဆေးတယ်မဟုတ်ဘူး။ဘင်းပြူ။ဒါကြောင့်မို့လို့ဒီဟာငါချက်ရူမွေးရဲ့
chai mama ma tin la ko bo ho wa chin chin ko de na no chin ma pha pye ma ma shu sa ko ko chong chi de chin sit ko yee da ko shin pe ma no chai no ke yo lo di mi zi de ko ta le kan pye te cha dai na ho la chin chin kana de ko ko de la ya na a ko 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 me da ko ba chin ko ko a ma nai pye be no chai no a ko di mi zi de ya chin hi pye ko ko si ko po kha ni de so te cha la he te cha ba ye ko ko ye จิมี่กูไล่เชยอยู่ลาไปตัวอ่ะเปียไปแค่ไล่ดิอ่ะถ้าสมมุติอย่างจิมี่โหปะดูอ่ะไปอ่ะแล้วเชยนี่ไปกูไล่ไปตาล่ะอ๋อจิมี่โหเปียจะไปเอาโดลาไปตัวอ่ะกูกูกูไปแค่ไล่ตาเอ๊ะเชยนี่เปียตู้ก็ไปเอาโดกูกูก็ไปแค่ไล่ตาเอ๊ะเชยนี่เปียตู้ก็ไปเอาโดกูกูก็ไปแค่ไล่ตาเอ๊ะเชยนี่เปียตู้ก็ไปเอาโดกูกูก็ไปแค่ไล่ตาเอ๊ะเชยนี่เปียตู้ก็ไปเอาโดกูกูก็ไปแค่ไล่ตาเอ๊ะเชยนี่เปีย
เนาะเนาะเสียชาวเฉยดิเฮ้ยเสียว่ะเฉยดิบ้ามายายอยู่สิทธิ์ปู่มันดิแหละกูก็อารมณ์เสียเปียวลงไปมั้ยเฉยดิก็กูเสียเนี่ยแหละคาแท้ท้าไปมั้ยเนาะเฉยดิเปียวแล้วตั้วพี่แล้วจ้องจ้าไปมั้ยอะกูบ่มาแหละไอ้มาล่าใส่ยอมมาล่ะเฮ้ยไอ้มาไม่ใช่กูบ่อะแล้วกิษาเนี่ยปี่หัวตัวแหละอะสุโฟนน่ะสุไม่อยากมาบ่ฟงแล้วไอ้มาท้าแกกูไม่ซัดต่อยเลยแหละกิษาชวนเนี่ยตูไปซัดมั้ยแหละเฉยดิล่ะ ติ๋ยติ๋ยติ๋ยกูติ๋ยเบี้ยวๆกูไปซะจนเราขะมะเนี่ยดูเนี่ยเอาได้สึกาเยอะจัง
ကျွန်တော်တို့ခဏလိုက်ပါတတိကံအနေထားကြောင့်ကျွန်တော်တို့လုံထုံးလုံနီးနဲ့အညီမဖြစ်မနေခိတ္တခဏထိမ့်သိမ့်ထားရတာပါဥရိပောင်အတွင်းကလိုအပ်တဲ့အကူအညီရှိရင်ပြောပါကျွန်တော်ကူညီပါဟုတ်ကဲ့အခုလောလောဆယ်တော့သမီးလေးနဲ့စကားပြောခွင့်ပေးပါရှင်ပြောပါခင်ဗျာရပါတယ်တွေ့လို့ရပါတယ်ကျေးဇူးတင်ပါတယ်ကြည့်မေသူဘာမှအာမနေနဲ့နော်မောင်ပိုင်စုပြီးကိုလိုက်သွားဖို့လုပ်နေလေသမီးတွေနဲ့တွေ့လို့ရှိရင်ဒီကပြဿနာတွေအားလုံးရှင်းတော့မှာပါသမီးရဲ့ချဲဘာမှစိတ်မပူနဲ့နော်ကိုပိုင်စုကနည်းအဲ့တော့ရှင့်လို့ထားဖို့စီစဉ်နေပြီဟုတ်ကြည့်မေဖေဖေပုတ်ခလိုက်တဲ့ဆေးကကိုအောင်တို့လာပို့တာဆိုတော့ဒီကစားတော်တော်စဉ်းစားခဲ့တယ်ကြည့်မေရဲ့ဟာသမီးရဲ့တရားဥပဒေနဲ့ဥပဒေပညာရှင်ညာမှန်တယ်ဟုတ်ဖို့ထုတ်မှာပါဟယ်လိုခမရအဟုတ်ကဲ့ကျွန်တော်ဆက်လက်ပြီးဆောင်ရထားပါမယ်ရညမနဲ့ကြီးမေကိုကျွန်တော်မပြောမဖြစ်စကားလေးကိုပြောဖို့ရှိပါတယ်။ဟုတ်ကဲ့ဆက်ပါပါ။ပြည်မျိုးမှာဥစောလွင်ကားမောက်ကြီးဆုံးသွားပြီ။ဟဲ့။ဘယ်လိုလဲ။这里，我把阿妈里面弄丢了。怎么被这样？是这，是这样才叫这样啦？怎么是别人留我们面前？怎么，黑龙丢阿不哩？妈妈一手给伢妈妈没丢阿过，丢阿妈被经理，怎么是被这样？都叫这样啊？都这样干？我不会催你，哥哥不要在家里，不然老娘老会帮哥哥洗面面子。不用，洗面子爸爸不用。别在那来嘛，咱的伢子啦，吃干家里面娃的嘛吃。哎，你等的伢子，啊，刚从切片来嘛，你俩。那我那边，别说你俩没有脾气来打刚从。大妈妈好多心，咱的伢子啦，几桌木弄面的。这个啥嘛？ကိုပိုင်စိုးရဲ့ပြောကမပါပါဘူးကြာမွေးစကွာကိစ္စမှာလဲဥစောလွင်ရဲ့တပည့်အောင်တိုးရဲ့ဖတ်ဆိုဝင်ခွင့်ချက်အဖြေတွေကျွန်တော်တို့ရရှိထားပြီးဖြစ်တယ်လို့မချယ်ရီမှာလည်းအပြစ်မရှိပါဘူးကြာဒီကိစ္စကိုတရားရုံးကလည်းကြားနာစစ်ဆေးမှဖြစ်ပါတယ်တရားဥပဒေအနေနဲ့ကတော့ဗျာအပြစ်မရှိတဲ့သူအပြစ်ပေးလေထုံးစံမရှိပါဘူးအောင်တိုးရဲ့ဝင်ခံဖတ်ဆိုချက်တွေကြောင့်ဒီကိစ္စအားလုံးအဆင်ပြေချောမွေ့ဖြစ်သွားမှာပါကိုပိုင်စိုးနဲ့မချဲကြီးတို့နှစ်ယောက်ချောကျွန်တော်ရဲအရာရှိတယောက်အနေနဲ့မဟုတ်ဘဲမိတ်ဆွေတယောက်အနေနဲ့အကြံပေးရမယ်ဆိုလို့ရှိရင်ပေါ့ဗျာတကယ်အဖြစ်ရှိတဲ့လူတော်မှတက်တည်တက်ကာရမခိုင်လို့လို့ရှိရင်တန်စရာဆိုတဲ့အကျိုးခံစားဝင်ပေးပါတယ်ဗျာအဖြစ်လုံးဝမရှိဘူးဆိုလို့ရှိရင်တော့ဝင်လုံးကျပေါ့ဗျာဒီကိစ္စမှာကိုပိုင်စိုးမှလည်းပြစ်မရှိပါဘူးကျွန်တော်အနေနဲ့အောင်တို့ရဲ့ကိစ္စကိုလာပြီးတော့ရှင်းပြရမှာပါ Sorry ကိုကိုနားလည်ပြီးလို့ရပြီလား
Ceria buaya. Asalnya ijanya nama. Kamu nak pada pilih cima. Ceri sedih yang berbangga ya. Aida aku kau tambah mana ceri. Di sini sabiro. Ceria buaya. Kalau masih saya siaro. Kau kelipir. Ceriu, kita lu sejauh aku tak menol. Ceriu, bujuk.